ولا يقتلون النفس التي حرم الله إلا بالحق ولا يزنون। ও ফর্দানশীন মা বোনাইন, 9 নম্বর আমল কি হইত ফারনে? হনো মুসলমানর মাইয়াফোয়া মরতফোয়া যদি জেনা ন গরেদ্দে অইলে, জেনার ধারে হাছে ন যা, জেনার গুনাত্তু হেফাজত থাইক্কে দে অইলে, যে জেনার গুনার সম্পর্কে আল্লাহ তাআলা কোরআনে কারিমর মধ্যে আয়াত দি অনরে তালিম দিয়ে, জেনা গইজ্জে দে, ইবা যদি আবিয়া থাকদ্দে অইলে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ইবারে 100 বেত মারিবল্লা হইয়ে। শরীয়তর মসলা অনুযায়ী ইবাত্তুন 100 বেত হা ফরিবো, 100 বাড়ি হা ফরিবো। বিয়া থাকদ্দে অইলে মাইয়াফোয়া অইলে অক, মরতফোয়া অইলে অক, বিয়া থাকদ্দে অইলে ইবারে ফাত্তর মারি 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 ফেলাইতে হইয়ে, নাউজুবিল্লাহ। এন্দিল্লা কঠিন শাস্তির ব্যবস্থা রাইক্কে দে, এ জেনার আমল ইয়ানত্তু যদি হনো মাইয়াফোয়া মরতফোয়া বাঁচি থাকি ফাইজ্জে দে অইলে, আল্লাহ তাআলা ইতারারে বলে আল্লাহ তাআলার কুদরতর বুকর ভিতরে জাগা মিলাই দিয়ে, আলহামদুলিল্লাহ। আল্লাহ তো মানুষ অলর রহম গরয়া, আল্লাহর নাফরমানি গইল্লেও আল্লায়ে ন হঅ দে, ও বন্দা, আঁর জমিনত্তুন তুই বাইর অই যা গই। এন্দিল্লা শব্দ আল্লাহ হনোদিন ব্যবহার ন গরে, এন্দিল্লা শব্দ ফেরেস্তার মাধ্যম দিয়রে আল্লাহ হুকুম ন দে। আঁই অনরেও গম মাইনষর মতো, ইমাম সাহেবর মতো, তবলিগি সাথীর মতো, মাস্টার সাব, ডাক্তার সাব, যিবা নমাজ ফরে ইবার মতো, ইবা ফাঁচ ওয়াক্ত নমাজ ফরি, ফজরর নমাজ জমাতর সাথে আদায় গরি দোয়ানত যাই যেন্দিল্লা নাস্তা হার। ও বন্দা, তুই যত বড় অপরাধী হক না কেন, তুই বন্দারেও আল্লাহ তাআলা নাস্তা হাবায় নে নাকি ন হাবা? আল্লাহ চাইলে নাস্তার চামিচ যিয়ান তুই গালত লগিয়স, গালর ভিতরে, ফেডর ভিতরে চাবাইয়েরে গলাইবার আগে তোরে গলাত বাজাই আল্লাহ মারি ফেলাই ফাইত্তো। গলাত বাজাই আল্লাহ মারি ফেলাই ফাইত্তো তোরে। কিন্তু আল্লাহ আরহামুর রাহিমিন, মুসলমানরে হাবার, হিন্দুরে হাবার, শিয়াঙরে হাবার, কেশাঙরে হাবার, ইহুদিরে হাবার, খ্রিস্টানরে হাবার, মগরে হাবার, বৌদ্ধরে হাবার, হার উগ্গুয়া জাতিরে, হার উগ্গুয়া কওমরে, মুসলমানরে যেন্দিল্লা, ইমানদাররে যেন্দিল্লা হাবার, বেইমানরেও আল্লাহ হাবার, ইয়ানর নাম অইলদে আল্লাহ আর রহমান আর রহিম, সুবহানাল্লাহ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন, এ আল্লাহর কুদরতর বুকর ভিতরে আঁই অনত্তুন জাগা লইবল্লা যদি আজ্জু লাগেদ্দে অইলে মেরা মুহতারাম দোস্ত বুজুর্গ, বাবার বুকর ভিতরে জাগা ন ফাইদ্দে অইলে হনো হনো সময় জমিন যিয়ান আছে ইয়ান তং অই যাগই। হনো কিয়ত যাইলে শান্তি ন লাগে, বাবার লইয়েরে গুস্সা অইয়েরে, মার লইয়েরে গুস্সা অইয়েরে, ফোয়া ঘরর বাইরে যাইয়েরে হনো জাগার মাঝে শান্তি ন ফা। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, মা হারা, বাপ হারা, মা এদ্দে বাবা যদি দুনিয়ার জমিনর মাঝে জিয়াতা থাকেদ্দে অইলে, এ মা এদ্দে বাফত্তুন যদি হনো ফুজ্জিয়ান যদি গুস্সা অইয়েরে যদি আরেক জাগার মাঝে চলি যাদ্দে অইলে, মার চকর ফানির বিনিময়, বাবার চকর ফানির বিনিময়, একদিন না একদিন না ফতুইন্না ঘরর ভিতরে আইয়ে নে নাকি ন আইয়ে? ইতে হনো মিক্কা শান্তি ন ফাদ্দে, হনো মিক্কা জাগা ন ফার। আর বাফত্তুন দিলর মাঝে মহব্বত বাড়েদ্দে, আল্লাহর সাথে সম্পর্ক যেত্তে জুড়াইয়ে, হতদিন ফরে দেহা যার ফতুইন্না ঘরর ভিতরে আইয়েরে গইল্লে গে, সুবহানাল্লাহ। শান্তি হনকিয়া নাই। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, দুনিয়ার বাবার কুল বাদ দিয়রে, মার কুল বাদ দিয়রে যদি আঁই যে হনো জাগার মাঝে বসবাস গরিদ্দে অইলে, যদি আঁর জাগা যদি হনো জাগার মাঝে শান্তি ন লাগেদ্দে অইলে, যে আল্লাহ জমিন বানাইয়ে, আসমান বানাইয়ে, পাহাড় বানাইয়ে, ফানি বানাইয়ে, আগুন বানাইয়ে, বাতাস বানাইয়ে, তোঁয়ারে বানাইয়ে, আঁরে বানাইয়ে, সমস্ত নবী অলরে বানাইয়ে, সমস্ত ইনসান জাতি বেগ্গুনরে বানাইয়ে, সমস্ত মখলুকাত অল বেগ্গুনরে বানাইয়ে, ইবার যদি কুল হারাই ফেলাই দে অইলে, আঁই অনত্তুন হন্দিল্লা ফেরেশানি অন চান। এ হতাল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনর ভিতরে হনো এন্দিল্লা হনো হয়েক্কান আমল আছে নে চঅ, যে আমলর হারনে আল্লাহ তাআলার কুদরতর বুকর ভিতরে জাগা যিয়ান আছে ইয়ান নষ্ট অই গিয়ে, ইয়ান ব্লক অই গিয়ে। এন্দিল্লা আঁই এদ্দে অনর ভিতরে হনো আমল ফা যার নে, একটু খেয়াল গরিবা। আল্লাহ তাআলা সূরা ফুরকানর এক আয়াত, ও দুনিয়ার মুসলমান, এক আয়াত ন, একেবারে মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনর সামনে وعباد الرحمن الذين يمشون على الأرض هونا। ইয়ানত্তুন লইয়েরে আঁই এদ্দে অনল্লাই 13ওয়ান ফইজ্জন্ত আহকাম বয়ান গইজ্জে। এ 13ওয়ান আমল যদি হনো কিয়র ভিতরে ফা যাদ্দে অইলে আল্লাহ পাক রব্বুল আলামিন বলে মানুষ ইবারে আল্লাহ তাআলার কুদরতর বুকর ভিতরে জাগা দিয়ে, সুবহানাল্লাহ। আল্লাহর কুদরতর বুকর ভিতরে জাগা লইবল্লা আইস্যি দে আজিয়া। আল্লায় আঁরারে আজিয়া 13ওয়ান হতা যিন দিয়েরে আল্লাহর মাহবুব বন্দা ইবাদুর রহমান, আল্লাহ তাআলার কুদরতর বুকর ভিতরে জাগা ফইয়া বন্দা বনিবল্লা আল্লাহ তাআলা আঁরারে তৌফিক নসিব ফরমাক, আমিন। 1 নম্বর মেরে মোহতরম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমান অল, বাবার কুলর মতো, মার কুলর মতো হারাইলে, মার কুল, বাবার কুল হারাইলে অশান্তি, ফেরেশানি আঁই এদ্দে অনে বরদাস্ত গরি ন ফারে। আল্লাহর কুল যদি হারাই ফেলাই দে অইলে, আঁই এদ্দে অনত্তুন দুনিয়ার জমিনর মাঝে জিয়াতা থাকিয়রে মরার মতো জীবন হাডন ছাড়া আর কিছু নয়। এতল্লা 1 নম্বর আমল, আল্লাহ হদ্দে, وعباد الرحمن الذين يمشون على الأرض هونا। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, 1 নম্বর আমল অইলদে দুনিয়ার জমিনত্তুন আঁডিবার সময় অনে তকব্বুরি ন দেহাইয়ো, অহংকার ন দেহাইয়ো, পাওয়ার ন দেহাইয়ো, শক্তি ন দেহাইয়ো, তাকত ন দেহাইয়ো, অনর ভিতরে ক্ষমতা আছে বুলি ক্ষমতা ব্যবহার ন গইজ্জো। জমিন ইয়ানত্তুন আঁডিবার সময় এক্কান নম্রতা এখতিয়ার গরো। অন্য আয়াতর মধ্যে আল্লাহ পাক রব্বুল আলামিন ফরমার, ولا تمش في الأرض مرحا إنك لن تخرق الأرض ولن تبلغ الجبال طولا। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ হদ্দে, ও বন্দা, لا تمش في الأرض مرحا। জমিনর মাঝে অহংকার গরি, বড়াই গরিয়রে দুনিয়ার জমিনর মাঝে ন হাঁডিস হইয়েরে আল্লাহ সতর্ক বাণী দের। ও বন্দা, দুনিয়ার জমিনর মাঝে তুই ফখর দেহাইলিও, তকব্বুরি দেহাইলিও, বড়াই দেহাইলিও, তুই হত্তর অবি, আঁর দেওয়া পাহাড়ত্তুন আরো বেশি উঁচা লই ন ফারিবি। আঁই বানাই দে জমিনরে তুই বন্দায়ে যত বড় হক না কেন, এ জমিনরে দুই ভাগ গরিয়রে ছিঁড়ি ফেলাই ন ফারিবি। আল্লাহ হদ্দে, তুই যেন্দিল্লা পাওয়ারফুল হক, যেন্দিল্লা শক্তিশালী কেন, তারফরেও তুই জমিনরে দুই ভাগ গরি গলি যাগি ন ফারিবি। তুই আঁর দেওয়া পাহাড়ত্তুন আরো সম্মান, আরো বেশি ওয়ালা বনি ন ফারিবি, আঁর দেওয়া পাহাড়ত্তুন আরো উঁচু অই ন ফারিবি। ইয়ার মানে ইয়ান বুঝাদ্দে মেরে মোহতরম দোস্ত বুজুর্গ ফর্দানশীন মা বোনাইন অল, মানুষ পাওয়ার থাকে দে অইলে, তাকত থাকে দে অইলে, শক্তি থাকে দে অইলে, অহংকারর মাধ্যমে, এন্দিল্লা বড়াইর মাধ্যমে মানুষত্তুন আরো উঁচল কোয়ালা, মানুষত্তুন আরো অর তবকাওয়ালা কোয়ালা, মানুষত্তুন আরো এন্দিল্লা পাওয়ারওয়ালা কোয়ালা, শক্তিশালী কোয়ালা। হেতল্লাই ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দে অনে ফজরর নমাজ অইতে লইয়েরে, মাগরিব অইতে লইয়েরে, এশার নমাজ ফইজ্জন্ত, ফাঁচ ওয়াক্ত নমাজ সহ যে সমস্ত আমল অক্কল আঁই এদ্দে অনে গরি, এ সমস্ত নেক আমলরে মুহূর্তর ভিতরে ধ্বংস গরি দি ফেলা দে আমল অলর ভিতরে এক্কান আমলর নাম অইলদে অহংকার, তকব্বুর, বড়াই। এই অহংকার এলমর মাধ্যমে অইলক, সৌন্দর্যর মাধ্যমে অইলক, বার্মিজ এলম আছে, ইংলিশ এলম আছে, আরবি এলম আছে, ফার্সি এলম আছে, উর্দু এলম আছে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, তুই সমাজর এলমদার দে তল্লাই মানুষ বেগ্গুন তোর মোহতাজ অই গিয়ই। তুই সুন্দর দে তল্লাই মানুষ বেগ্গুন তোর মোহতাজ। তোর হাছে ক্ষমতা আছে দে, শক্তি আছে দে তল্লাই মানুষ বেগ্গুন তোর মোহতাজ অই গিয়ে। ও বন্দা, তুই কৌশল জানস দে তল্লাই মানুষ বেগ্গুন তোর মোহতাজ অই গিয়ে। ও বন্দা, তোর মোহতাজ অইলেও খবরদার, তোর দিলর মাঝে যেন সামান্য বিন্দু ফরিমাণ অহংকার ন আনে। আর না হয় তোর জিন্দেগির তবলিগও খতম, আলেমগিরিও খতম, মাস্টরগিরিও খতম, এন্দিল্লা কি হয় দে ইঞ্জিনিয়ারগিরিও খতম, সমস্ত ডাক্তারগিরিও খতম, বেগ্গুন খতম অইয়েরে এক সময় তত্তুন জিরি জুরি অইয়েরে বই থাকা ফরিবো, এনগরি হাই ফেলাইবো, যেন্দিল্লা অইনে লাকড়ি হাই ফেলায় এন্দিল্লা গরিয়েরে হাই ফেলাইবো, তকব্বুরি অহংকার থাকত অইলে তোর আমলনামারে জ্বলাই ফেলাইবো, নাউজুবিল্লাহ। এহতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহ তাআলা ফরমায়, আল কিবরিয়া রিদায়ী। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, অহংকার গরন, তকব্বুরি গরন, দুনিয়ার জমিনর মাঝে হনো কিয়ত্তু তাকত নাই। একমাত্র অহংকার গইত্তো চাইলে অহংকারর লায়েক আঁই আল্লাহ একমাত্র, সুবহানাল্লাহ। জমিন বানাইয়ে দে যদি আল্লাহ, আসমান বানাইয়ে যদি আল্লাহ, বাতাস বানাইয়ে দে যদি আল্লাহ, অইন বানাইয়ে দে যদি আল্লাহ, ফানি বানাইয়ে দে যদি আল্লাহ, রিজিকর ব্যবস্থা গরে যদি আল্লাহ, আঁই দনরে সুস্থতার নিয়ামত, অসুস্থতার নিয়ামত দনর মালিক আল্লাহ। আল্লায় চাদ্দে অইলে হইত ফারিবো, আঁই দুনিয়া ফইদা গইজ্জি, আঁই জমিন ফইদা গইজ্জি, আসমান ফইদা গইজ্জি, তোরে ফইদা গইজ্জি, তোর মা বাপ সহ, তোর উস্তাদ সহ, শুধু তোর এলাকার মানুষ ন, পৃথিবীর সমস্ত মানুষ বেগ্গুনরে আঁই আল্লায় ফইদা গইজ্জি। এহতল্লাই অহংকার গইল্লে একমাত্র আঁই আল্লায় গরি ফাইজ্জুম, সুবহানাল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, এই জমিন একদিন জলজলা যেত্তে শুরু অই যাইবো, إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها يومئذ تحدث أخبارها بأن ربك أوحى لها। জমিন যেত্তে জলজলা সৃষ্টি অইবো, জমিনে যেত্তে খনি সম্পদ বেগ্গুন জমিনত্তুন বাইর গরি দিবো, মানুষে হদ্দে ইন কি জিনিস? এই দিন আল্লাহ পাক রব্বুল আলামিনে কুদরতর মাধ্যমে আঁই দনরে জানাই দিবো, সুবহানাল্লাহ। জমিন যেত্তে জলজলা শুরু অই যাইবো, ও দুনিয়ার মুসলমান অল, এই দুনিয়ার জমিনর মধ্যে মসজিদ এবং নেক জাগা ছাড়া হনো কিচ্ছু আর বাকি ন থাকিবো। সমস্ত বেগ্গুন তছনছ অই যাইবো। كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام। দুনিয়ার বেগ্গুন ফানা অই যাইবো, একমাত্র আল্লাহ জাতে পাক কুদরত বাকি থাইবো। সুবহানাল্লাহ। তইলে আল্লাহর কুদরতর এন্দিল্লা কি হয় দে ইসরাফিলর সিঙ্গাত ফুৎকারর মাধ্যম দিয়রে একেবারে জানদার বেগ্গুন যেত্তে বেহুঁশ অই যাইবোই, জলজলা যেত্তে শুরু অই যাইবোই, জমিন যেত্তে ধ্বংস অই যাইবোই, এই সময় একমাত্র বাকি থাকিবো দে আল্লাহ জাল্লা জালালুহু, সুবহানাল্লাহ। বেগ্গুন খতম অই যাইবোই, আর একমাত্র আল্লাহ বাকি থাকিবো। তইলে অহংকারর মালিক একমাত্র হন? আল্লাহ চাইলে গরিত ফারিবো, আল কিবরিয়াউ রিদায়ী। আল্লাহ হদ্দে অহংকার গরন ইয়ান আঁর সাদর, ইয়ান লই তোঁরা টানাটানি ন দিয়ো। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, যে আলেমর ভিতরে অহংকার থাকিবো, যে মাস্টরর ভিতরে অহংকার থাকিবো, যে ডাক্তারর ভিতরে অহংকার থাকিবো, যে ইঞ্জিনিয়ারর ভিতরে অহংকার থাকিবো, যে নামি দামি মানুষর ভিতরে অহংকার থাকিবো, যে ফুসাওয়ালার ভিতরে অহংকার থাকিবো, মানুষ ইবা বেশি দিন ন টিকিবো। আল্লাহ তাআলা একদিন তুয়াঙ্গর আরেক দিন গরিব বানাই দেহাইবো। একদিন ক্ষমতার মালিক, এন এক্কান সময় আইবো, অনর হাতর মাঝে আর ক্ষমতা নাই, মানুষে অনর নাম্মান ফইজ্জন্ত সুন্দর গরি ন ডাকিবো। এক আল্লাহর বন্দা 60 বছর ফইজ্জন্ত, মেরা মোহতরম দোস্ত বুজুর্গ, 60 বছর ফইজ্জন্ত গান গাইতে গাইতে, নাচিতে নাচিতে, গান গাইতে গাইতে 60 বছর ফইজ্জন্ত জীবন হাডাইয়ে। এন এক্কান সময় গিয়ই, সুন্দর, চেহারা সুন্দর, নাচা সুন্দর, গানা সুন্দর, 60 বছরর আগ ফইয্যন্ত মানুষ অলে ইবারে এন এন দামি দামি চার দাওয়াত দিয়ে, এন এন দামি দামি হানার দাওয়াত দিয়ে, সামাইন্য সাধারণ জাগাত্তুন আঁডিবল্লা আঁডিতো ন দে, লাল গালিজা বিছাই বিছাইয়েরে আঁডাইয়ে, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান অল, এন ইজ্জত ওয়ালা আছিল সমাজর মধ্যে। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, নাচ গরিবল্লা আইয়ের, গান গাইবল্লা আইয়ের এন হইয়েরে, ফাইজ্জা টিঁয়া বেগ্গুন নেলিয়রে আল্লার বন্দারে এস্তেকবাল গরিয়রে নাচ ফুনিতো, গান ফুনিতো, নাচ চাইতো, গান ফুনিতো। মানুষ ইবার কেত্তালির মধ্যে মানুষ অল শামিল থাকিতো। 60 বছর বয়স অনর ফরে যেত্তে গালত্তুন দাঁত বেগ্গুন ঝরি গিয়ই, আর আড্ডি হাইবল্লা দাওয়াত দিলেও, গুস্ত হাইবল্লা দাওয়াত দিলেও গুস্ত হাইবার সুযোগ ন। এহন যেত্তে অচল অইয়েরে ঘরর মাঝে বই থাইক্কে, হনকিয়ে চা হাইবল্লা ন ডাকে, হনকিয়ে গান গাইবল্লা ন ডাকে, যেত্তে গলা নষ্ট অই গিয়ে, গাল নষ্ট অই গিয়ে, দাঁত যেত্তে নষ্ট অই গিয়ে, আর মানুষ ইবার গান ফুনিবল্লা ছোড বাইচ্চা ফইয্যন্ত দিলর মাঝে তমন্না ন গরে। একদিন 60 বছর বয়স অনর ফরে চিন্তা গরের, ও আল্লাহ, আঁই 60 বছর ফইয্যন্ত আঁর জিন্দেগি যিয়ান আছে ইয়ানরে গানত ফেলাই দি, রং তামাশার মাঝে ফেলাই দি, মানুষ অলে, আলেম অলে দাওয়াত দিলে দাওয়াত ন ফুনি, মাস্টর অক্কলে, ইঞ্জিনিয়ার অক্কলে, ডক্টর অক্কলে, তবলিগি সাথী অলে দাওয়াত দিলে আঁই দাওয়াত কবুল ন গরি। আয় আল্লাহ, আঁই বন্দাত্তুন এহন বুঝন থাইয়ে দে, 60 বছর ফইয্যন্ত আঁরে ছাড়া সমাজর নেতায় হানা ন হা, আঁরে ছাড়া সমাজর নেতা হনদিন হনো জাগার মাঝে হাজের ন, আঁরে হামিশা হামিশা রাকিতো, আঁই আইয়ির হইলে মানুষ অল বেগ্গুন রাস্তা দে ফেলাইতো, আঁই যাইয়ুম বলে মানুষ বেগ্গুনে আঁরে বারাই দিবল্লা যাইতো। এ মানুষ ইন হড়ে গিয়ে? ও আল্লাহ, আঁই এতদিন ফরে বুঝিত ফাইজ্জি দে, الدنيا دار الغرور। ও দুনিয়ার মুসলমান, দুনিয়াই যিয়ান আছে, ইয়ান এক্কান বলে ধুকার স্থান, সুবহানাল্লাহ। ইয়ান এক্কান ধুকার স্থান। হনো হনো সময় সুন্দরী মাইয়াফোয়ার ধুকার মাঝে ফেলাইবো, হনো হনো সময় মানুষ অলরে জুলুম গরনর মসলার মাঝে ফেলাইবো, হনো হনো সময় আরোগ্গা মরতফোয়া নিজর স্বামী থাকনর ফরেও আরোগ্গা মরতফোয়ারে মহব্বত গরনর ক্ষেত্রে যাইয়েরে অনরে ধুকাত ফেলাইবো। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এ দুনিয়ার জমিন ইয়ান এক্কান ধুকার স্থান, আসল স্থানর মালিক, আসল স্থান যিয়ান আছে, জমিন ইয়ানর নাম অইলদে জন্নত। আসল স্থান অইলদে জন্নত, আখেরাত। আর ইয়ান অইলদে এক্কান ধুকার স্থান। আল্লার বান্দা যিবা 60 বছর গান গইজ্জে, নাচ গইজ্জে, মেরে মোহতরম দোস্ত বুজুর্গ, 60 বছর ফরে চোগর ফানি ফেলাই ফেলাই আল্লার মিক্কা মুতাওয়াজ্জো অই হর, আয় আল্লাহ, এ দুনিয়ার জমিন ইয়ান দে ধুকার স্থান হইয়ে দিয়ান আঁই 60 বছর ফইয্যন্ত বুঝি ন ফারি। আয় আল্লাহ, আঁরে 60 বছরর নাচর গুনাহ, 60 বছরর কবিরা গুনাত্তুন এক্কা আঁরে ফরিষ্কার গরি, আজি অইতে লইয়েরে আঁরে এক্কা অনর খাস বন্দা বানাই লঅ না, সুবহানাল্লাহ। এন হইয়েরে আল্লার বন্দা তওবা ইস্তেগফার ফরিয়রে 60 বছরর গায়ক, 60 বছরর নায়ক, দাঁত ঝরি গিয়ই, চুল সাদা অই গিয়ই, চোগে আঁইস্যু মারের, চোগত্তুন যেত্তে কেতুর আইয়ের, তহন বুঝন আইস্যে যে আল্লাহ, আঁই নাফরমান গরি ফেলাই 60 বছর ফইয্যন্ত হায়াতরে কিমতি বলি মনে ন গরি। আঁই এহন বুঝিত ফাইজ্জি দে যে মানুষ অলে আঁই ছাড়া চা ন হাইতো, এ মানুষ অলে ইনে বছরকে বছর ফার অই যার গই, উগ্গুয়া রং চা ফইয্যন্ত হাইবল্লা ন ডাকার, সুবহানাল্লাহ। দুনিয়াই দে ধুকার স্থান, ইয়ান বুঝিয়রে আল্লার দরবারর মাঝে তওবা গরিয়রে, ইয়ান অইতে লইয়েরে আল্লার খাস বন্দা, আল্লার কুদরতর বুকর ভিতরে জাগাওয়ালা বনি গিয়ে, সুবহানাল্লাহ। ইয়া মেরে মোহতরম দোস্ত বুজুর্গ, সমাজর মধ্যে এমন নামি দামি মানুষ অল আছে, জোয়ান থাকিতে ইবার মুখর মাঝে আল্লার নবীর সুন্নত ন আছিল, ইবার মাথার মাঝে হনোদিন আল্লার নবীর সুন্নতর আঁরা হনোদিন ইশারা ন দেখি, হনোদিন এন্দিল্লা ইশারা ইঙ্গিত ন দেখি। ইবার মাথা অইতে লইয়েরে ঠেং ফইয্যন্ত আল্লার নবীর হনো সুন্নত এ আল্লার বন্দার শরীরর ভিতরে ন দেখি। এমন বন্দায়ও বুড়া বয়সর মাঝে আইয়েরে মসজিদর কুনাত যাই যাইয়েরে চোগর ফানি ফেলাই ফেলাই আল্লার সাথে তওবা তওবা গরি আল্লাহর খাস বান্দা বনিত ফারে নে নাকি ন ফারে? এতল্লাই মেরে মোহতরম দুস্ত বুজুর্গ, অনর জোয়ান কালিয়ান একদিন খতম অই যাইবোই। ও মা, যিবা সুন্দরী, সুন্দরী দুনিয়ার জমিনর মধ্যে বাছা সুন্দরী আছিল, ইবা কয়েক বছর, 15 বছর, 20 বছর আগে ফারার সেরা সুন্দরী, বাছা সুন্দরী আছিল, ফারার সেরা সুন্দর মরতফোয়া আছিল, সুন্দর মাইয়াফোয়া আছিল, 15 বছর, 30 বছর ফরে, এরফরে আর ইবার সৌন্দর্যর মিক্কা ফারার উগ্গুয়া ফঅলিও তার সৌন্দর্যর মিক্কা নজর ন গরে। এক সময় মানুষ ঘুইজ্জিল রাস্তা রাস্তা, শুধু মহব্বত গইজ্জে দে, বউত এন্দিল্লা সমাজর মধ্যে এন্দিল্লা ওয়াকিয়া তো আছে। সুন্দর মাইয়াফোয়ার ন দেখেদ্দে, শরীল ন দেখেদ্দে, হজ চাইবল্লা ফইজ্জন্ত রাইতকে রাইত গুজরাই ফেলাই দে বউত জোয়ান অক্কল আছে। কিন্তু হজ চাইবল্লা। কিন্তু মেরে মোহতরম দোস্ত বুজুর্গ, সৌন্দর্য হডে? চাইরগো ফাঁচ্চো যেত্তে ফোয়ার মা অই গিয়ই, চাইরগো ফাঁচ্চো যেত্তে ফোয়ার বাফ অই গিয়ই, মরতফোয়ার সৌন্দর্য খতম অই গিয়ই, এ মাইয়াফোয়ার সৌন্দর্য খতম অই গিয়ই। হন্দিল্লা দামি দামি মাইয়াফোয়াইন কবরর ভিতরে সময় হাডার, আড্ডি গুস্ত তো দূরর হতা, আড্ডি ফইজ্জন্ত চূর্ণ বিচূর্ণ অই গিয়ই। এতল্লা আল্লাহর আরেফিন অলে ফরমান, کیسی کیسی خوبصورت رانیاں شہزادیاں، تن بدن سب گل گئی پھر شکل صورت کیا ہوئی۔ ও দুনিয়ার মুসলমানর মাইয়াফোয়াইন অল, কিয়র সৌন্দর্য লইয়রে বরাই দেহর, ও মরতফোয়াইনর কিয়র পাওয়ার দিয়রে, কিয়র বল দিয়রে, কিয়র শক্তি দিয়রে বরাই দেহর। এন এক্কান সময় আইবো, অর ঘরর মাঝে যদি নলা দেদ্দে অইলে, এই নলা ফইজ্জন্ত আরেকজনত্তুন জাঁড়াই দিয়রে তোঁয়ারে হাবা ফরিবো। এন এক্কান সময় আইবো, অনর নিজর নখ অনে হাডিবল্লা সুযোগ ন ফাইবা, অনর মাথার চুল অনে সৌন্দর্য চাইবার সুযোগ ন ফাইবা, চেহারার সৌন্দর্য অনে ন দেখিবা, চোখ নষ্ট অই যাইবো, অনর গালর মজা খতম অই যাইবো, অনর হানর আওয়াজ খতম অই যাইবো, নাকর নিঃশ্বাস যিয়ান আছে ইয়ান খতম অই যাইবো, অনর জিব্বার মজা যিয়ান আছে, লবণ নে, মিডা নে, তিতা নে, ইন বুঝিতা, আল্লাহ তাআলা এক্কান এক্কান যেত্তে বেগ্গুন খতম গরি ফেলাইবো, তখন বুঝিত ফারিবা, الدنيا دار الغرور। দুনিয়া যিয়ান আছে ইয়ান এক্কান ধোঁকার স্থান, এই ধোঁকার স্থানর মাঝে এহন জিনিস দিয়রে বরাই গরি আঁডি। তাহলে হদ্দে, إنك لن تخرق الأرض ولن تبلغ الجبال طولا। তুই জমিনরে তো হনো ভাগ গরিয়েরে গলি গি ন ফারিবি, জমিন তো ভাগ গরি ফেলাই ন ফারিবি। আর বেশি তকপা অইলেও, উঁচল অইলেও, আঁত দিবা পাহাড়ত্তুন আর তুই বেশি উঁচল অই ন ফারিবি তুই। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, হনো মানুষর ভিতরে যদি এক নম্বর গুণ, وعباد الرحمن الذين يمشون على الأرض هونا। জমিনত্তুন আঁডিবার সময় নরমর সাথে যদি আঁডি ফারেদ্দে অইলে, অহংকার বাদ দি, তকব্বুরি বাদ দিয়রে, ফখর বাদ দিয়রে, নরমতার সাথে যদি জীবন হাডাই ফারেদ্দে অইলে, ও বন্দা, 13ওয়ান আমলর ভিতরে এক নম্বর আমল অনর ভিতরে আছে দে এতল্লাই আল্লাহ তাআলা অনরেও আল্লাহর কুদরতর বুকর ভিতরে জাগাওয়ালা বানাই দিয়ে, আলহামদুলিল্লাহ। অহংকার বাদ দিবার জন্য ইনশাআল্লাহ, এই শরীর যিন দেহা যার খতম অই যাইবো। অনর যে ফিটিং দেহা যার, বডি দেহা যার, বেশি দিন ন থাকিবো। বউত গম গম মানুষ এহনো ফইজ্জন্ত বিয়া শাদি গরনর ফরে শক্তি যেত্তে দুর্বল অই গিয়ই, উগ্গুয়া গুরা ফোয়ায় ঢেক্কা মাইল্লে দে তক লই ন ফারে। ইবা মনে গরে দে ইবা শরীল তরিল মাশাআল্লাহ বউত তাজা তাজা জোয়ান আছিল, হয়জন ফেলাই দিতো ডুয়ার বিষ মারি। এহন গুরা ফোয়াইন্দর টুলকি মারা দিয়েরে হাইন্দাত্তু ফরি যারগই। ইতার ভিতরে আসল নষ্ট অই গিয়ে দে। এক সময় তাকতওয়ার আছিল, এহন খতম, খালাস। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আঁই দুনিয়ার জমিনর মাঝে আঁডিবার সময় অহংকার ন গইজ্জুম, ফখর ন দেহাইয়ুম, তকব্বুরি ন দেহাইয়ুম, বড়াই ন দেহাইয়ুম। আল্লাহ পাক রব্বুল আলামিন আঁই দনরেও আল্লাহ তাআলার কুদরতর বুকর ভিতরে জাগা দিবো, আলহামদুলিল্লাহ। 13ওয়ানত্তু হওয়ান গিয়ে যে, ইন বেগ্গুন যদি হনিক্কা হাজিরা দিত ফারে অইলে 500 টিয়া ফুরস্কার দিম, 500 টিয়া। ওয়াজ শর্মা টিয়া দিবো দিন, তোঁয়ারে 500 টিয়া দিম। আর 15ওয়ান হইয়ুম দিন এন, হনো জহিন মানুষ যদি অনরার ভিতরে থাকে দে অইলে, আল্লাহ এন্দিল্লা কিছু মানুষ রাখে, কিছু ফোয়াইন সোয়াইন থাকে জহিন বেশি। এ 13ওয়ান হতা যদি হনকিয়ে আজিরা দিত ফারে ওয়াজর শেষে হ টিঁয়া ফুরস্কার? 500 টিঁয়া ফুরস্কার। ফুরস্কার লইবার নিয়তে মুখস্থ গরো, আল্লায়ে আমল গরনর মাদ্দা গলাই দিবো ইনশাআল্লাহ। এন নয় যে ফুরস্কার লইবল্লা আঁরা মুখস্থ ন গইজ্জুম, আঁরা আমল গরিবার নিয়তে না। না, ফুরস্কার লইবার নিয়তে মুখস্থ গরো, এর ভিতরে আল্লাহ আমল গলাই দিবো ইনশাআল্লাহ। মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, 2 নম্বর আমল, وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما. ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, 2 নম্বর আমল অইলদে, وإذا خاطبهم الجاهلون قالوا سلاما. ও দুনিয়ার মুসলমান, অনে যেত্তে সমাজর সর্দার বনি যাইবা গই, যেত্তে মুফতি সাহেব বনি যাইবা গই, যেত্তে মুহাদ্দিস সাহেব বনি যাইবা গই, যেত্তে ইমাম বনিবা, খতিব বনিবা, যেত্তে বড় আলেম বনিবা, যেত্তে মুফাসসির বনিবা, যেত্তে সমাজর জিম্মাদার বনিবা, তবলিগর জিম্মাদার বনিবা, অনর সামনে আইল্লায়ও আইবো, জাইল্লায়ও আইবো, অনর সামনে এন্দিল্লা গুদাত্তুন উডি আইবো, ফেরাত্তুন উডি আইবো, এন্দিল্লা পাহাড়ত্তুন উডি আইবো, ডইল্লা বডইল্লা কিসিম বকিসিম মানুষ অল অনর দরবারত আইবো। হয়তো ইবার শব্দ যিয়ান আছে, ইয়ানর ভিতরে অসম্মানিত লুকাইয়া আছে, সম্মানর সাথে অনর সামনে ইবা বার্তাও গরি ন ফারে দে এন অইত ফারে। অনে দূরত্তুন আইস্যে দে মানুষ, জানিলিও ন জানিলিও, অনর দরবারত আই যদি অনর লইরে বেয়াদবি অদে এন্দিল্লা শব্দ যদি ব্যবহার অদ্দে অইলে, ও বন্দা, অনে জিম্মাদার অই গিয়ো, বড় আলেম অই গিয়ো গই, বড় মুফতি, বড় মুহাদ্দিস সাব অই গিয়ো গই, মেহেরবানি গরি যে বন্দায় অনর মনর মাঝে হষ্ট দিয়ে অনর নাম্মান সুন্দর গরি জিকির গরি ন ফারে, অনর সামনে মুখ দিয়রে বেয়াদবি শব্দ ব্যবহার গইজ্জে, এ বন্দা ইবারে তুঁই বেয়াদবি শব্দ দি, কঠিন শব্দ দিয়রে তালিম ন দিয়ো, এ বন্দা ইবারে قالوا سلاما, বন্দা ইবারে শান্তির সাথে বিদায় দও, ইবার দিলর মাঝে যেন অশান্তি জাহের ন। সুবহানাল্লাহ। হনো হনো সময়, ও দুনিয়ার মুসলমান অল, উক্কোডা সেক্রেটারির হাছে যেত্তে বড় বড় মানুষ, ছোড ছোড মানুষ অল আই যেত্তে হাজির অই যাগই, ও দুনিয়ার মুসলমান অল, জিম্মাদারর হাছে যেত্তে হনো হনো সময় জাক জাক মানুষ অল হাজির অ, মুফতি সাহেব, মুহাদ্দিস সাহেব, বিচারপতি সাহেবর সামনে যেত্তে মানুষ অল হাজির অ, ফুসাওয়ালার লইরে এক আচরণ, ফুসা নাই দে ইবার লইরে আরক ডইল্লা আচরণ, ফুসা আছে দে ইবারে ইজ্জত গরের, সম্মান আছে দে ইবারে ইজ্জত গরের, যিবাত্তুন ফুসা নাই ফাড়াইয়ার ফোয়া, ইতারে বইবল্লা এক্কান চেয়ার ফইজ্জন্ত ন দে, নাউজুবিল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনর ভিতরে এন্দিল্লা নাজায়েজ হরকতিন আইবো দে এতল্লাই আল্লায়ে 1500 বছর আগইত লইরে ফতোয়া দিয়ে দে, ও মুসলমান, অনর সামনে যদি আইল্লা আইস্যে, জাইল্লা আইস্যে, এন্দিল্লা গাইল্লা মানুষ আইস্যে, যে হনো মানুষ অনর সামনে যদি শব্দ ভিন্ন ব্যবহার গইজ্জে দে অইলে, বন্দা ইবার মনর মাঝে আঘাত ন দিয়ো, দুঃখ ন দিয়ো, বন্দা ইবারে এক্কা শান্তির শব্দ দিয়রে তুঁই জোয়াব দও। এহন আঁই এদ্দে অনর নাম্মানো যদি হনকিয়ে সুন্দর গরি ন ধরে দে অইলে ইতার লইও উগ্গো মারামারি চলে। এক্কান চেয়ার বইবল্লা চেয়ার ন দে দে অইলে তুই আঁরে সম্মান কেন গইল্লি, আঁই মানুষ নয় বুলি তাই জন্য কি তুই? ইয়ত উগ্গো মারামারি চলে। মেলাত ন ডাহা দে, ইতা সরিয়ে দি গিয়ে কোন, তুই আঁরে মেলাত কেন ডাকিলি? তুই আঁরে বৈঠকত কেন ডাকিলি? তুই আঁরে হম চাইজ্জস নাকি? এই যে সামান্য ফরিমাণ একটু বেসময় দিয়ানর লই, ইতা শরীয়তে বাদ দিয়ে রাখুন। অথচ আল্লাহ 1500 বছর আগে অইতে জানে দে বন্দা ইন গরিবো তল্লাই। আল্লাহ হদ্দে, ও বন্দা, ইন গরিবার আগে আঁই আঁর কুদরতর বুকর ভিতরে তল্লা আঁই জাগা রাইক্কি। তরে যদি জাহেল মানুষ আই যদি ডইল্লা বডইল্লা হতা হদ্দে অইলে, তুই গুস্সাই ফান গরি হতা ন হবি, মনর মাঝে শান্তি আইদে এন্দিল্লা গরি জোয়াব দিবি। আঁই আল্লাহর কুদরতর বুকর ভিতরে তুই বন্দারে জাগা দিলাম, আলহামদুলিল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, মানুষ অলর অন্তরর ভিতরে আঘাত দন, মানুষ অলর কলবর ভিতরে ব্যথায় ব্যথিত গরন, হষ্ট দন, ইয়ান এক্কান কবিরা গুনাহ। আল্লাহ হদ্দে, ও বন্দা বন্দি অল, কাবা ঘর ভাঙিলে আঁই যেদুন হষ্ট ন ফাইয়ুম, আঁই নিজর কুদরতর হাতে বানাইয়্যি দে বন্দা অলর কলব ভাঙে দে অইলে ইয়াত্তিন আরো বেশি হষ্ট ফাইয়ুম, নাউজুবিল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, হনো হনো সময় রাতিয়া আধা রাইত অইলে অহাজর হদুন মাইনষে গুলি মারে নাকি ন মারে? অহাজর, অহাজর। হাজর কিন্তু হতা হইদ্দে নয়। অহাজর কিছু মাইনষে কি ফুড়া? আবার কিছু মাইনষে গুলটাই উড়া। অহাজর। ইন সম্পূর্ণ হারাম, ইসলাম ধর্মর মাঝে হারাম। বিনা জরুরতে কি ফুড়ন? গুলি ফুড়ন। বিনা জরুরতে গুলটা ফুড়ন, গুলি ফুড়ন। জরুরত ছাড়া যদি ফুড়াই দে অইলে, ইয়ান বিলকুল হারামি আমল। আল্লাহ হইতো এক আমলর হারনে তত্তু জাহান্নামত যা ফরিবো, নাউজুবিল্লাহি মিন জালিক। হইতো আল্লাহ, আল্লাহর কলব, আল্লাহর বন্দা, আল্লায় বানাইয়ে দে বন্দা অলর কলব টুডনর হারনে হইতো তত্তু এক আমলে জাহান্নামর অইনত ফুরিয়া ফরিবো, নাউজুবিল্লাহ। বউত মাইনষে ঢোস গরি ফুড়ার দে, গুলটা ফুড়ার দে, ঘরর মাঝে ছোড বাইচ্চা ঘুমত আছে দে, ইবা তো চমকি উডি গিয়ে। ইন গুনাহ নয়? মাইয়াফুয়া যিবা নামাজি, বুজুর্গ মাইয়াফুয়া, তাহাজ্জুদ নামাজ ন গলে, ফাঁচ ওয়াক্ত নামাজ ন গলে, সঅর বড় ঘুম যাই ফেলাইয়ে। এন্দিল্লা আল্লাহর নেককার বন্দি ফইয্যন্ত ঘুমত্তু তাম ফাগি দে আছে নাকি নাই? এতল্লা মেরা মোহতরম দুস্ত বুজুর্গ, ফরদানশীন মা বইনাইন অল, মানুষ অলর মন ভাঙন, মানুষ অলর কলব ভাঙন ইয়ান এক্কান বড় কবিরা গুনাহ। এ মুসলমান, অনর সামনে আইস্যে দে মানুষ ইবারে শক্ত ভাষায় যদি তুঁই জোয়াব দদ্দে অইলে, মানুষ ইবার দিলর মাঝে ব্যথা ফাইবো। যিবা তোঁয়ার সামনে বড় আওয়াজে হতা হইতে অন ন ফার, অনর সামনে কেনগরি বড় আওয়াজে হতা হইবো, কেনগরি অরে ইজ্জতর সাথে হতা হোয়া ফরিবো, ইয়ান ন জানেদ্দে অইলে, এ বন্দার দিলর মাঝে আঘাত আইয়েদ্দে অইলে, আঘাত ইয়ান যদি কলবর ভিতরে রাখি দেদ্দে অইলে, বন্দাত্তু আমলনামা ধ্বংস অইবল্লা ইয়াত্তিন আরো বড় আমল ন লাইবো। সামান্য জিনিস দিয়ো তোর আমলনামা কি অইত ফারে? ধ্বংস অইত ফারে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, 2 নম্বর, وإذا خاطبهم الجاهلون قالوا سلاما। ও দুনিয়ার মুসলমান, আল্লাহর কুদরতর বুকর ভিতরে জাগা ফাইতো মনে হদ্দে অইলে 2 নম্বর, অনর হাছে জাহেল মানুষে যদি বেইজ্জতি হতা হদ্দে অইলে, ইবারে এক্কা আঁসি মুখি, আঁসি মুখি অরে এক্কা বন্দারে দিলর শান্তি অদে এন্দিল্লা গরি জোয়াব দি দঅ। হন গিয়ে দিয়া? 1 নম্বর, অহংকার ছাড়া জমিনত আঁডন। 2 নম্বর, হেকমতর সাথে, হেকমতর সাথে, হেকমতর সাথে অনরে যিবায় বুরা হতা হইয়ে, ইবারে বুরা হতা দি জোয়াব ন দি, ইজ্জত এহতেরামওয়ালা হতা দিয়েরে জোয়াব দঅ। সালামতর হতা হঅ। তুই ন বুঝস দিরি, তুই ন বুঝিলি কি, আঁই কি ন বুঝির নে? আর ইবার অবুঝ লইয়েরে অনে গুস্সা অই গেলে অনেও তো অবুঝ। ইবার অবুঝি হতা অইলে তুই তো গুস্সা গিয়ে, তুই তো চেয়ার ইয়ানর মালিক নয়, ইয়ানর লায়েক তো নয় তুই। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বইনাইন অল, জবান দিয়েরে নরম শব্দ ব্যবহার গরিয়েরে জাহেল মানুষ অলরে জোয়াব দি ফারিদ্দে অইলে, 2 নম্বরর মাঝে আইয়েদ্দে অনে আল্লাহর কুদরতর বুকর ভিতরে জাগা ফাইয়ুম, আলহামদুলিল্লাহ। এরফরে 3 নম্বর ফরমার মেরা মোহতরম দোস্ত বুজুর্গ, والذين يبيتون لربهم سجدا وقياما। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এন এক বন্দা বন্দি অল আছে, যারা সিনার ভিতরে কোরআনে কারিমর তেলাওয়াত আছে, সূরা মুখস্থ আছে, ছোড ছোড সূরা অইলেও, বড় বড় সূরা অইলেও, যে সূরা নমাজর লাই দরকার, এন্দিল্লা কোরআনে কারিমর আয়াত অথবা ইবাত্তুন সূরা মুখস্থ আছে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এ কোরআনে কারিমর তেলাওয়াত ইন দিয়রে আল্লাহর বন্দা অথবা বন্দি সারা রাত এবাদতর মাঝে হাডা, দিনর মাঝেও এবাদত গরি গরি হাডা, সুবহানাল্লাহ। এন্দিল্লা যিবা রাতি অইলে তাহাজ্জুদর নামাজ ফরে, দিনর মাঝে নফল নামাজ ফরে, সালাতুল হাজত ফরে, সালাতুল ইস্তেগফার ফরে, যিবা হামেশা নামাজ কায়েম গরাত থাকে, তাহাজ্জুদ নামাজ ন গলে, আল্লাহ হদ্দে এ বন্দা বন্দি ইনরেও আঁই আল্লাহর কুদরতর বুকর ভিতরে জাগা দিলাম, আলহামদুলিল্লাহ। والذين يبيتون لربهم سجدا وقياما। ও দুনিয়ার মুসলমান, 3 নম্বর মাঝে যে সমস্ত মানুষ অলে কোরআনে কারিমর তেলাওয়াত গরি গরিয়রে রাইত হাডাইবো, আল্লাহ তাআলা এ মুসলমানর মাইয়াফুয়া মরতফুয়াইন ইনরেও আল্লাহর কুদরতর বুকর ভিতরে জাগা দিবো, আলহামদুলিল্লাহ। হ নম্বর গিয়ে দিয়া? অথচ হাদিসর মধ্যে আছে, মেরে মোহতরম দোস্ত বুজুর্গ, হযরতে বুরাইদা রাদিয়াল্লাহু তাআলা আনহু বয়ান গরের, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, بشر المشائين في الظلم إلى المساجد بالنور التام يوم القيامة। ও মেরে মোহতরম দোস্ত বুজুর্গ, যে সমস্ত মানুষ অল আন্দাইজ্জার নমাজ, মগরিবর নমাজ, এশারর নমাজ, ফজরর নমাজ মসজিদত যাই যাইয়েরে ফরিবো। আন্দাইজ্জাগিন ফরদ্দে অইলে দিনর বেলাগিন ফররগিন নমাজ ফরিবার সুযোগ গরি দিবো। হনো বন্দা যদি এই নমাজর মিক্কা কদম দেদ্দে অইলে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, নমাজর মিক্কা কদম দিয়া যিয়ান আছে, ইয়ানল্লাই আল্লার নবী খুশখবরি জানাদ্দে, আন্দাইজ্জা দিন যিয়ান আইবো কিয়ামতর মাঢর দিন, আল্লাহ তাআলা মানুষ ইবাল্লাই দিন ইয়ানরে বলে ফরঅলা বানাই দিবো, আলহামদুলিল্লাহ। যারা কাসরতে খুতা, কি হদ্দে, কাসরতে কদম, মানুষ যারা নমাজর মিক্কা বার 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 আঁডি আঁডিয়েরে মসজিদত আই আই নমাজ ফরি ঘরত যা, মসজিদত আই নমাজ ফরি ঘরত যা, এভাবে যারা মসজিদর মিক্কা বেশি আঁডিবো, আল্লাহ তাআলা এই মুসলমানর মরতফুয়াইন ইনরে বলে আল্লাহ পাক রব্বুল আলামিন কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে আল্লাহ তাআলা আন্দাইজ্জা ন রাখি ফরঅলা রাস্তার মালিক বানাই দিবো, আলহামদুলিল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনে যদি কিয়ামতর কঠিন হাশরর মধ্যে যদি আন্দাইজ্জার সময় যদি আন্দাইজ্জা জাগার মধ্যে যদি বাত্তি যদি জোয়ার গরিবল্লা চাইদ্দে অইলে, আঁই এদ্দে অনত্তুন রাতিয়া উডি উডি কমপক্ষে 2 রাকাত অইলেও তাহাজ্জুদর নমাজ ফরা ফরিবো। এন মানুষ আছে, নিজর জিন্দেগির মাঝে একবার হনোদিন তাহাজ্জুদর নমাজ আদায় ন গরে। এন্দিলা মানুষ আছে নাকি নাই যে? আবার এন মানুষও আছে, যিবা তাহাজ্জুদ নমাজ হদ্দে কিয়ান ন জানে। এইল্লা মানুষ আছে, আঁরার এর ভিতরে আছে। তাহাজ্জুদ নমাজ হদ্দে ইয়ান কি, হনিয়ত হ রাহাত, ইয়ান হঁত্তে ফরিবো দে, দিনত ফরিবো দে, রাইত্যা ফরিবো দে, এডে কেন হোয়া ফরিবো, ইন অদ্দো ন জানে দে, এন্দিলা মানুষ আঁরার ভিতরে আছে। অথচ যেদুন আল্লাহ তাআলার পিয়ারা মাহবুব বন্দা বন্দি বইন্যে, আল্লার ওলি বইন্যে, ওলিয়া বইন্যে, আল্লায় ফছন্দ গরে দে বন্দা বন্দি বইন্যে, আল্লায় মহব্বত গরে দে বন্দা বন্দি বইন্যে, হার উগ্গুয়া মানুষ রাতিয়া বলে তাহাজ্জুদ নমাজ ফরি ফরিয়েরে এ কামিয়াবিয়ান হাসিল গইজ্জে, সুবহানাল্লাহ। মারিফতর দরজাত আল্লারে চিনিত ফারে দে এন্দিল্লা, এন্দিল্লা দরজাত ফরি গিয়ই, আল্লারে হামিশা দেখে দে এন্দিল্লা, আল্লারে দেখে ফান গরি গরি এবাদত গরিয়া বনি গিয়ই। এন্দিল্লা দামি দরজাত যদি ফোঁছি দে অইলে, আল্লারে দেখি দেখি এবাদত গরনর হতা হাদিসর মধ্যে আছে, হাদিসে জিব্রাইলত আছে, أن تعبد الله كأنك تراه، فإن لم تكن تراه فإنه يراك। এহসানর তারিফ গইত্তো যাইয়েরে আল্লারে দেখি দেখি এবাদত গরনর হতা আছে। হদ্দে আল্লারে তুই দেখনর যদি তাকত ইয়ান দুরাই ন ফারে, মানে মনে মনে আল্লারে দেখির ফান ফান লাগের, এন্দিল্লা গরি ইমানদারির সাথে এবাদত গরিবল্লা তোত্তু কাবেল ন অদ্দে অইলে, হদ্দে তুই কমস কম এদ্দুর আনিস, আল্লায়ে তোরে দেখের, সুবহানাল্লাহ। আল্লায়ে তোরে দেখের। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, রাতিয়ার তাহাজ্জুদর নমাজ ছাড়া হনো মানুষ ইজ্জতওয়ালা বনি ন ফারে, দামি বনি ন ফারে। হনো মানুষ বুজুর্গ দাওয়া গইদ্দে অইলে ইয়ান বুজুর্গর দাওয়া ইয়ান সঠিক ন অইবো। হনো মানুষ যদি রাতিয়ার তাহাজ্জুদর নমাজ যদি হনো মানুষ যদি নিয়মিত ফইজ্জে দে অইলে আল্লাহ তাআলা বলে ইবার বেফারে কাফের অক্কলর কলবর ভিতরে বলে ডর ফয়দা গরি দিবো, সুবহানাল্লাহ। যিবা তাহাজ্জুদর নমাজর অভ্যাস আছে, মেরা মোহতরম দোস্ত বুজুর্গ, যে মাইয়াফুয়া ফোঁয়াইত্তা উডি তাহাজ্জুদর নমাজ ফরনর খাসলত থাকিবো, ও মা, স্বামী নাফরমান অইলেও, স্বামীয়ে জ্বালাইলেও, স্বামীয়ে দুঃখ দিলেও অনে অশান্তি ন অইবা। অনর আতরে আল্লাহ তাআলা হবার ফিরাই দিবো। অনে তাহাজ্জুদ নমাজর মধ্যে হাত তুলি যদি অনরে জুলুম গরেদ্দে ইয়ানর বর্ণনা দদ্দে অইলে, আজিয়া দিয়ো, হালিয়া দিয়ো, ফরশু দিন দিয়ো, তরশু দিন দিয়ো, আল্লাহ পাক রব্বুল আলামিন ওই বন্দারে আল্লাহ তাআলা এমন তাবেদার বানাই দিবো, আর সারা জীবনল্লাই অনর সাথে হনোদিন বেয়াদবি ন গরিবো। আলহামদুলিল্লাহ। অথচ সমাজর মধ্যে কিছু মানুষ অল আছে দে, নিজর বিবিরে এত ফরিমাণ হষ্ট দে, এত ফরিমাণ জ্বালা যন্ত্রণা গরে, আজিয়ার এক্কান ঘটনা, এক জাগার মাঝে এক্কান বিচার গইত্তো যাই, এক মাইয়াফুয়া বর্ণনা দেদ্দে, যারা বিচার গইত্তো গিয়ে ইতারা ফইয্যন্ত চোকর ফানি গরগরাই ছাড়ি দি ফেলাইয়ে। আল্লাহু আকবার। মেরে মোহতরম দোস্ত বুজুর্গ, মাইয়াফুয়া বর্ণনা দেদ্দে বিচারর মাঝে। বিচারত বইস্যন দে মানুষ অল, আঁর বাফও নাই, মায়ও নাই, আঁর ঘরর ঢাই মানুষ অল আছে দে, উন জিম্মির মতো, আঁর স্বামীর মুহত্তু হনো ধরনর হতা হইত ন ফারে। ফইলা দিন ফইলা সাতর মাঝে আঁরে এমন ভাবে মারা শুরু গরে, আঁর ফেডর উঅরে বইয়রে লাথি এদ্দে ঘুষা কিল মারা শুরু গরে, নাউজুবিল্লাহ। মাইয়াফুয়ায় চোকর ফানি ঝরাইয়েরে বিচার দেদ্দে, বিচারক অকলর সামনে, আদালতর সামনে। বলে যে এমন ভাবে মারে, আঁর ফেডর উঅরে ঠেং দিয়রে মাইত্তে মাইত্তে একেবারে 4 মাইস্যা, 5 মাইস্যা বাইচ্চা ফইয্যন্ত নষ্ট অই গিয়ে, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান অল, এত বড় জালেমি কারবার আর হনোদিন অই ন ফারে। যে মাইয়াফুয়া সুদ্দুর মা বাফ, এগানা গুষ্টি, নানা নানি, দাদা দাদি, নানা নানি, হঅর হরি, আত্মীয় স্বজন বেগ্গুনর মহাব্বত এক সাইডে রাখিয়রে, তুই জামাইর মহাব্বত যিয়ান আছে ইয়ানরে পার্সোনালি বানাইয়রে তুই জামাইর হাতর মাঝে বসবাস গরে। এ মাইয়াফুয়া ইবারে তো মারিবার শরীয়তে এজাজত ন দে। মাইয়াফুয়া ইবা তো গোলাম বান্দি আইন্নস দে ন। মাইয়াফুয়া ইবা তোর ঘরর ঘরনি আইন্নস দে ন। আল্লাহ তাআলা স্বামী স্ত্রীর মাঝখানে, মাইয়াফুয়া এদ্দে মরতফুয়ার মাঝখানে জরুরত ফুরা গরি একজনর দিল আরেকজনর মাধ্যম দিয়রে শান্তি গরাইয়রে আল্লাহ তাআলার মকসদ অইলদে নসল বাড়িয়রে দুনিয়ার জমিনর মাঝে এবাদত গুজার বন্দা বন্দি বনি যে আখেরাতর মাঝে জন্নত রাইক্যে জন্নতর মুস্তাহিক অন। কিন্তু মেরে মোহতরম দোস্ত বুজুর্গ, যে সমস্ত জামাই অলে নিজর সুদ্দর বিবিরে এন্দিল্লা জালেম তরিকা লইয়েরে মারিত ফারে, মুকত্তুন মারে, মাথাত্তুন মারে, এ মাইয়াফুয়া চোকর ফানি ফেলাই হদ্দে, ও বিচারক অক্কল, আঁর ঘর যে দেওয়াল আছে, দেওয়াল দিয়ে ইডর দেওয়াল, আঁরে সুঙ্গা সুন লইয়রে, মাথাওয়া ধরিয়রে ঠাস ঠাস দেওয়ালত মাইজ্জে দে, এহনো ফইয্যন্ত আঁর মাথার মাঝে ডাক্তরর সিলাই দেহা যা। হদ্দে এনগরি লইয়রে মাথাওয়া ঢুস গরি দেওয়ালত মারে। কেন জালেম জামাই দেইক্কন? উগ্গুয়া মরদ মাইয়াফুয়া যেন্দিল্লা যত বড় অপরাধী হোক না কেন, জামাইয়ে বউরে এন্দিল্লা তরিকা লই, জালেম্মা তরিকা লইয়েরে মারনর এজাজত নাই। যত ন ছাড়িলে আসসালামু আলাইকুম হইয়েরে যা ফারস তা দিয়েরে দুঁরাই দিত ফারিবি। যার যার তার মাঝে ডাকি বুলি কথাবার্তা হই বেক দিত ফারিবা দে, শরীয়ত অনুযায়ী, কানুন অনুযায়ী, সরকারর নিয়ম অনুযায়ী। আর এভাবে মারনর শরীয়তে বিলকুল এজাজত ন দে। এন্দিল্লা বিবি অলরে হামিশা যে সমস্ত মানুষ অক্কলে জুলুম গরাত থাকিবো, আল্লায়ে প্রায় 16-17 কিসিম্মা মানুষ অক্কলরে কিয়ামতর মারর দিন গালর মাঝে গুস্সা ছাড়া তিয়া গরাইবো হইয়ে দে, এর ভিতরে এক কিসিম্মা মানুষ ইবায়ও যিবা নিজর স্ত্রীরে বিনা দুষে, বিনা কসুরিয়ে ডঁর ডঁর শাস্তি অক্কল গরে, ডঁর ডঁর মারপিট অক্কল গরে, নিজর হাত ফা মাথা ফাড়ে দে, ভাঙে দে, এ তরিকা লইয়েরে মারিবো। আল্লায়ে সমস্ত জালেম অল ইনরে বলে কিয়ামতর মাঠর দিন গুস্ত ছাড়া গালর মাঝে শুধু আড্ডি লইয়েরে আল্লাহ বলে কিয়ামতর ময়দানর মাঝে তিয়া গরাইবো, নাউজুবিল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই দনে দুনিয়ার জমিনর মাঝে সময় হাডার, এ দুনিয়ার জমিনর মধ্যে দুদিন্না জিন্দেগি, তিন দিন্না জিন্দেগি। আমার উম্মতি মা বাইনা 60 ওয়া 70। আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, আঁর উম্মতর বয়স 60 এদ্দে 70 বছরর ভিতরে, এত্তিন আরো বেশি মানুষ বয়স ন ফাইবো। হাজারর মাঝে, শতর মাঝে দুই একজন ছাড়া বেগ্গুন 80 বছর, 60 বছর, 70 বছরর ভিতরে মানুষ মারা যা। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, মাইয়াফুয়াইন অলর ভিতরে এন মাইয়াফুয়াইন আছে, যিনে নিজর বিছানা আলাদা গরিয়রে আল্লাহর দরবারর মাঝে চোকর ফানি ফেলা, তাহাজ্জুদর নামাজর ফরে হাত উঠা। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ বলে ওই সমস্ত ধনী মানুষ, উছল উছল বিছানাওয়ালা, তোষকওয়ালা, ঘরবাড়িওয়ালা মানুষর মিক্কা তাকাই তাকাই আঁসে। تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا. ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, যে সমস্ত মাইয়াফোয়াইন মরতফোয়াইন আরামর বিছানা বাদ দিয়রে, নিজর সৌন্দর্য বেড বিছানা বেগ্গুন বাদ দিয়রে, জন্নতর আশায়, জাহান্নামর ফানায়, আল্লার দরবারর মধ্যে তাহাজ্জুদ নামাজ ফরি ফরি আল্লার দরবারত হাঁদে, নামাজর মাধ্যম দিয়রে হাঁদে, তাহাজ্জুদর মাধ্যম দিয়রে হাঁদের। আল্লাহ তাআলা ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এ আমল ইয়ানর উসিলায় আল্লাহ পাক রব্বুল আলামিন আঁই এদ্দনরে বলে আল্লাহ তাআলার কুদরতর বুকর ভিতরে জাগাওয়ালা বানাই দিবো, আলহামদুলিল্লাহ। এতল্লাই যার স্বামী যে মরতফোয়া খুব জালেম মারহা, বুঝাইবার হনো সুযোগ নাই, হনো তাকত নাই, হনিক্কারে বুঝাইয়েরে সমাধান ন ফাইয়ুম, আঁই বুঝাই দিলে আঁর জান্নাত নষ্ট অই যাইবো, আঁরে কতল গরি ফেলাইবো। এন্দিল্লা অইলে এব্বে হনিক্কার মোহতাজ ন অইবা, ওই একদিন মরিবান একদিন। বান্দায় যত নির্যাতন জুলুম গরিবো গরক, ইবার হায়াত শেষ ন অইলে বান্দায় বান্দারে হনোদিন মারি ন ফারে, সুবহানাল্লাহ। আর বান্দার হায়াত যদি শেষ ন অয় দে অইলে, শেষ অই গিয়ে দে অইলে, বান্দার হায়াত যদি শেষ অই গিয়ে দে অইলে, দুনিয়ার এন হনো শক্তি নাই, আল্লার বান্দারে 1 সেকেন্ডল্লাই জিয়াঁতা রাখিত ফারিবো দে, এন্দিল্লা হনো তাকত হনিক্কাত্তু নাই। এতল্লাই এন্দিল্লা জালেম যদি জামাই অই থাকে দে অইলে, এ জালেম জামাইল্লাই কিছু ন গইজ্জো, চুপচাপ দুইয়ান আমল গরিবান। এক্কান আমল অইলদে ফোঁয়াইত্তে উডি তাহাজ্জুদ নামাজ ফরিবান, আর এক্কান অইলদে তাহাজ্জুদ নামাজর ফরে হাত তুলিবান। আল্লাহ ওই সময় হাত তুলে দিলে হাতরে কি ন দিবো? ফেরত ন দিবো ইনশাআল্লাহ। এহন আঁরা যে সমস্ত মাইয়াফোয়াইন অক্কলে জামাইর ফিডা হা বেশি, উন আবার ঘুমত্তু উডে দে 8টা বাজে। ইন আবার সব সময় নাফাইক্কা গাত থাকে, সব সময় হঁসারাওয়ালা থাকে, সব সময় কি হঅ দে বাইরে চ্যানেল লইয়েরে সুযোগ সুবিধা দি রাখে, সব সময় জবান দরাজি অই থাকে, সব সময় এক একজনত্তু এক এক ধরনর খেয়ালাত অক্কল থাকে। এতল্লা জামাই অইলে খুব জবরদস্ত কিলাই, এব্বে উজন ন ফান কিলাই দি, উজন ন ফান। উজন ন ফান মারি ন ফারে, ঢুম গরি ন উডে ফান গরি মারি ফারে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন, অনরে যদি নাহক জুলুম গরে দে অইলে, এ জালেমল্লা কিছু ন গরিবা, শুধু দুইয়ান আমল গরিবা, অলসতার সাথে জীবন ন হাডাইবা, নামাজ বাদ ন দিবা, ফজরত্তু মাঝে ঘুম যাই ন থাকিবা, ফোঁয়াইত্তে উডিয়রে দুই রাকাত নামাজ ফরিয়রে আল্লার দরবারত হাত তুলিবা। আয় আল্লাহ, আঁর পায়খানা গুষ্টি মা বাবা বেগ্গুনর চেহারা বাদ দিয়রে, ধন সম্পদর লালচ বেগ্গুন বাদ দি, যিবাল্লাই বলে আঁর হায়াত যতদিন ফইজ্জন্ত আছে, এতদিনল্লাই জীবন ইবার হাতর মাঝে গছাই দি। ও আল্লাহ, ও আল্লাহ, অনে দেখিত লাইগ্গো আঁর হনো ফিছ নাই, আঁত্তু হনো মুমও নাই, ফিছও নাই, কিছু নাই। আঁই একেলা শূন্য হিসাবে জীবন হাডাই, অনর হাতর মাঝে বিচার দিলাম, অনর কুদরতর মাধ্যমে এ আল্লার বান্দার কলবর ভিতরে এক্কান আঁই মাইয়াফোয়া মজলুমরে জালেমর জুলুমত্তুন বাইর গরিয়রে আঁই মাইয়াফোয়ার তাবেদার বানাই দঅ। আঁই মাইয়াফোয়ারে মহব্বত গরিয়া বানাই দঅ। খুদার কসম গরি হইর, এ আমল্লান অনে বারবার গরি চঅন, ফর্দানশীন মা বোনাইন অক্কল। তাহাজ্জুদ নামাজ ফরি ফরি আল্লার দরবারত হাত তুলি তুলি হনো কিয়রে ন বুঝাইবা, শুধু একমাত্র আল্লারে বুঝাইবা। আর এক্কান আমল দেহাই দিয়ে আঁরার মুরব্বিয়ানে কেরাম অক্কলে, তাহাজ্জুদ নামাজর ফরে ফরে মোনাজাত গরিবা হামিশা, আর মগরিবর নামাজর ফরে আর ফজরর নামাজর ফরে 300 বার, 300 বার হাসবুনাল্লাহু ওয়া নি'মাল ওয়াকিল, নি'মাল মাওলা ওয়া নি'মান নাসির। ফজরর নামাজর ফরে তিনবার, মগরিবর নামাজর ফরে তিনবার। এ আমল্লান গরি চঅ, এ জালেম হয়তো দুনিয়াত্তু ধ্বংস অইবো, আর না হয় জালেমর হাতত্তু আল্লাহ তাআলা অনরে হেফাজত গরিবো ইনশাআল্লাহ। তরিকা কিন্তু বেগ্গুন দিয়া আছে, আঁরা তরিকাগিন ন জানির দেন অইদে। সমস্ত তরিকা দিয়া আছে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, তাহাজ্জুদ নামাজ দিয়েরে আল্লার ওলি বনিত ফারে, আল্লার মাহবুব মাহবুবা বনিত ফারে, মেরা মোহতরম দোস্ত বুজুর্গ। আল্লাহর পিয়ারা বনিত ফারে তাহাজ্জুদর নামাজ দিয়রে। এহতল্লাই আল্লাহ তাআলা হদ্দে, والذين يبيتون لربهم سجدا وقياما। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, যিবা সব সময় নামাজর মধ্যে তিয়াই থাকে, নামাজ ফরাত থাকে, হামেশা কোরআনে কারিমর তেলাওয়াত গরাত থাকে, নামাজ তেলাওয়াত, নামাজ ফরাত থাকে, তাহাজ্জুদ নামাজ ফরাত থাকে, এই নামাজর ওয়াসিতায় আল্লাহ তাআলা বান্দা ইবারে আল্লাহর কুদরতর বুকর ভিতরে জাগা দিবো, আলহামদুলিল্লাহ। 1 নম্বর, জমিনর মাঝে নরমর সাথে আঁডন, অহংকার ন দেহান, তাকাব্বুরি ফখর ন দেহান। 2 নম্বরর মাঝে জাহেলি তরিকা লইয়েরে জাহেল অক্কলরে জোয়াব ন দন, এলমি তরিকা লইয়েরে, মহাব্বতর তরিকা লই, সালামতর তরিকা লই, শান্তির তরিকা লইয়েরে জাহেলরে জোয়াব দন। 3 নম্বরর মধ্যে তাহাজ্জুদর নামাজ ফরন, পাঁচ ওয়াক্ত নামাজ ঠিক মতো আদায় গরন। এরফরে মেরে মোহতারাম দোস্ত বুজুর্গ, 4 নম্বর ফরমার, والذين يقولون ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما إنها ساءت مستقرا ومقاما। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, যিবা যে সমস্ত মুসলমানর মাইয়াফোয়া মরতফোয়া জাহান্নামর অইনত্তুন আল্লাহর দরবারর মধ্যে হামেশা ফানা চাইবো, আয় আল্লাহ, আঁরে এক্কা জাহান্নামর অইনত্তুন হেফাজত ফরমা না। এন হোয়াত থাকে দে অইলে, হামেশা আল্লাহর দরবারর মধ্যে ফানা চার দে অইলে জাহান্নামর অইনত্তুন, আল্লাহ তাআলা বান্দা ইবারে বলে আল্লাহ তাআলার খাস বান্দা, কুদরতর বুকর ভিতরে জাগা গরি দিবো, আলহামদুলিল্লাহ। জাহান্নামর অইনত্তুন ফানা চন। এ আমল্লান খুব গুরুত্বপূর্ণ আমল। আঁরা আল্লাহরে হই, আল্লাহ আঁরে নেক ফোয়াইন দঅ, আল্লাহ আঁরে আফদ বালা মুসিবতত্তু হেফাজত ফরমা। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. এক এক সময় এক এক দোয়া অক্কল আঁরা ফরাত থাকি, কিন্তু হার উগ্গা মুসলমানত্তু দোয়া হামেশা ফরান চাই, اللهم إني أعوذ بك من عذاب يوم القيامة. اللهم إني أعوذ بك من عذاب جهنم, কম আজ কম এই শব্দ উচ্চারণ গরন দরকার। اللهم إني أعوذ بك من عذاب جهنم. اللهم إني أعوذ بك من سكرات الموت, এন হইত ফারিবা, মরিবার সঅর সাকারাতত্তুন বাঁচিবল্লা। اللهم إني أعوذ بك من فتنة المسيح الدجال, এনও হইত ফারিবা। اللهم إني أعوذ بك من شر نفسي, এনও হইত ফারিবা। اللهم إني أعوذ بك من عذاب القبر ومن عذاب يوم القيامة, কবরর আজাবত্তুন, কিয়ামতর মাঠর আজাবত্তুন, এনও হইত ফারিবা। কিন্তু আল্লাহর কোরআনর হতা অনুযায়ী হামেশা বন্দাত্তুন এ হতাগান হঅন চাই আল্লাহর দরবারর মধ্যে, ও আল্লাহ, ও রব্বুল আলামিন, আঁরে এক্কা জাহান্নামর অইনত্তু ফানা দঅ না। اللهم إني أعوذ بك من عذاب جهنم. আল্লাহ, আঁরে এক্কা জাহান্নামর অইনত্তু ফানা দঅ না। এন হই হই আল্লাহর বন্দা যদি, বন্দা বন্দি হার হালতর মধ্যে দোয়া গরাত থাকে দে অইলে আল্লায় বলে বন্দা বন্দিউনরে আল্লাহর কুদরতর বুকর ভিতরে জাগা দিবো, আলহামদুলিল্লাহ। হবান কি দিয়া? এরফরে মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, আল্লাহ পাক রব্বুল আলামিনে 5 নম্বরর মাঝে ফরমার, والذين إذا أنفقوا لم يسرفوا ولم يقتروا بين ذلك قواما। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই দনে আল্লাহর রাস্তার মধ্যে খরচ গরি, দান গরি, 1 নম্বরর মধ্যে অনত্তুন যা আছে বেগ্গুন দি ন ফেলাইবা। আবার 6 নম্বরর মাঝে অনে দিবার মাঝে বখিলাতি ন গরিবা। হরচ গইত্তে হইয়্যে আল্লাহ তাআলা, হরচ গরিবার সময় বেকার অতিরিক্ত বেশি হরচ ন গরিবা, আবার হরচ ন গরিয়রে চিটিং ন বনিবা, চাট ন বনিবা, হরচ ন গরিয়রে দুনিয়ার জমিনর মাঝে সম্পত্তি যুন আছে ইনরে কুট্টাই ন রাখিবা। বউত মানুষ আছে দে আল্লাহর রাস্তার মাঝে একেবারে আতত্তু নিয়ালাইবল্লা ন চা, আতর মুঠোত্তু কিছু নিয়ালাইবল্লা ন চা। আবার কিছু মানুষ আছে দে নিয়ালা বাইর গরে, এমন রাস্তা, এমন খরচ গরে সম্পদ, যিয়ান ইবাত্তুন ইদুন সম্পদ খরচ গরনান জরুরত নয়। সম্পদ যিন ইবায়ে ফত্যি মাসে মাসে খরচ গরে, এই সম্পদ দিয়রে 10-20, 30 এতিমর গার মাঝে জুব্বা উডিবো, সুবহানাল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, 5 নম্বরর মাঝে ফরমার আল্লাহ পাক রব্বুল আলামিন, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহর রাস্তার মাঝে খরচ গরিবার সময় মাঝে এমন ভাবে খরচ ন গরিবা, এমন ভাবে ব্যয় ন গরিবা, এমন ভাবে বাজারত যাইয়েরে ফইসা ন উড়াইবা, যেমন ভাবে অনে যদি ফইসা খরচ গরন দে অইলে, হনো হনো সময় এ ফইসা যিন খরচ গরি ফেলাইয়ো, ফইসা যিন অনে ধ্বংস গরি ফেলাইয়ো, এ ফইসা অনর ঘরত্তুন একেবারে চিরদিনল্লা বিরতি লইত ফারে। আল্লাহর রাস্তার মাঝে নিয়মর বাইরে খরচ গইল্লে আল্লায়ে বন্দা ইবারে এক সময় গরিব বানাই দি ফেলা। সম্পদরে যদি নিয়ামত হিসাবে যদি কদর ন গরদ্দে অইলে, হনো হনো সময় আল্লাহর বন্দা বন্দি অইলে নত্তু রিজিক লইয়েরে হষ্ট ফা ফরে, ফইসা লই হষ্ট ফা ফরে। ফাইয়ে দিয়ে আঁদে খরচ গইজ্জে, ইয়া নাই দিয়ে গাল ফোয়াই বই থাকা ফইজ্জে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, খরচ গইত্তো অই ঠিক আছে, কিন্তু খরচ গরিবার সময় মাঝে লিমিট বুঝিয়েরে, অবস্থা বুঝিয়েরে খরচ গরিবা। আঁই যে জিনিস খরচ গরির মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, খরচ গরিদ্দে জিনিস ইয়ান আঁই হতদিন ফর আবার বিফদত ফইল্লে, মুসিবতত ফইল্লে ইয়ান হনো হনিক্কাত্তু ন ফাইয়ুম না, ইয়ান খিয়াল রাখিয়েরে আল্লাহর রাস্তার মধ্যে খরচ গরিবা। আঁই দনর খরচ গরা তো হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, হযরত খলিফাতুল মুসলিমিন ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর, আঁই দনর সামনে এ দুইজনর যে সদকা, এ দুইজনর যে আল্লাহর রাস্তার মাঝে খরচ গরা, বর্তমান সময় ওইভাবে খরচ গইল্লে আঁই দনে ঠিক ন থাকিয়ুম, বিফদত মুসিবতত ফরি যাইয়ুম বই। আগে তারার তাওয়াক্কুল আল্লাহর উঅরে এন্দিলা মজবুত আছিল। ومن يتوكل على الله فهو حسبه। আল্লাহর উঅরে তাওয়াক্কুল গইজ্জে দে, আল্লায়ে এক তাওয়াক্কুলে আল্লাহ তাআলা আসমানি রিজিকর ব্যবস্থা গইত্তো, সুবহানাল্লাহ। আর এহনরুন যদি বেগ্গুন দি ফেলাদ্দে অইলে, আজিন্না যার ঘরর মাঝে ওয়াইস থাকা ফরিবো। এতল্লা বেতাইল্লা হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর দৌরর সদকা, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর দৌরর সদকা ইবা এহন গইল্লে, হনো সময় মনত্তু ওয়াইস থাকা ফরিবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ হদ্দে 5 নম্বরর মাঝে খরচ গরিবি ঠিক আছে, যেডে খরচ গরা ন ফরের, এডে চাই এডে খরচ গরিবি চাইস। বউত মানুষ আছে দে খতনা গরাইবার সময় মাঝে, ফোয়ারে সুন্নত গরাইবার সময় মাঝে লাখ লাখ টিঁয়া খরচ গরে নাকি ন গরে? হন সাহাবাত্তুন, হন কি হঅ দে তাবেঈনত্তুন, হন তবে তাবেঈন, হন আইম্মায়ে মুজতাহিদিন, রসুলর জমানাত হন সাহাবাত্তুন, নবী অলর ভিতরে হনো নবী অলে এন্দিল্লা রসমিয়ান ফয়দা গইজ্জে দে, রসমিয়ান ফালন গইজ্জে দে, অনে হায়াতর মাঝে এক্কান হনোদিন দলিল দেহাইত ফারিবান? কিন্তু আঁরা বেগ্গুনে গরি নাকি ন গরি? ঘরর মাইনষে বেগ্গুনে গরে নাকি ন গরের? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ইন বেগ্গুন অইলদে ফুজুল খরচ গরন, খরচ গইত্তো হদ্দে অইলে ডাবল খরচ গরি ফেলন। অনে যেদুন ফইসা নষ্ট গরি ফেলাইয়ো, এ ফইসা দিয়রে আর উগ্গুয়া মানুষর চিকিৎসার ব্যবস্থা গরি ফাইত্তা। এহদল্লাই আল্লাহ পাক রব্বুল আলামিনে ফরমার, والذين إذا أنفقوا لم يسرفوا ولم يقتروا وكان بين ذلك قواما. والذين إذا أنفقوا لم يسرفوا ولم يقتروا وكان بين ذلك قواما. আল্লাহর রাস্তার মাঝে খরচ গরে, খরচ গরিবার সময় মাঝে বেশি বেশিও খরচ ন গরে, সীমার বাইরে খরচ ন গরে, আবার খরচ গরিবার সময় মাঝে বখিলাতিও ন দেহা, দরমিয়ানি মাঝারি খরচ গরে। এহতল্লাই এ দুইয়ান আমল, চাইরে দে ফাঁচে ছ, এ ফাঁচ্চান আমল হনো কিয়র ভিতরে থাকে দে অইলে আল্লাহ তাআলা এ বন্দা বন্দিনরে বলে আল্লাহর কুদরতর বুকর ভিতরে জাগা মিলাই দিবো, আলহামদুলিল্লাহ। এরফরে মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, 7 নম্বরর মাঝে আল্লাহ তাআলা ফরমার, والذين لا يدعون مع الله إلها آخر। আল্লাহ তাআলা ওই সমস্ত মুমিন মুমিনাত অলরেও আল্লাহ তাআলার কুদরতর বুকর ভিতরে জাগা দিবো। যে সমস্ত মুমিন মুমিনাত অলে দুনিয়ার হনো জাগার মাঝে সজিদা ন দে, হনো মাজারর মাঝে সজিদা ন গরে, হনো বাবাজানর দরবারত যাইয়েরে সজিদা ন গরে। ও দুনিয়ার মুসলমান অল, হনো কিয়ত যাইয়েরে, হনো মিক্কা যাইয়েরে তিনইল্লা কফাল ইয়ানরে সজিদা ন গরে, একমাত্র সজিদা গইজ্জে দে আল্লাহ। হনো কিয়রে রব হইয়েরে হইয়েরে ন ডাকে, হনো কিয়রে ফালইয়া হইয়েরে ন ডাকে, একমাত্র লালন ফালন গরইয়া হইয়েরে ডাইক্কে দে একমাত্র আল্লাহ। والذين لا يدعون مع الله إلها آخر। দুনিয়ার হনো কিয়রে ইলাহ হইয়েরে ন ডাকে, দুনিয়ার হনো কিয়রে ফুজা ন গরে, একমাত্র আল্লাহ পাক রব্বুল আলামিনরে ফুজা গইজ্জে। সুবহানাল্লাহ। 7 নম্বর, আল্লাহ ছাড়া হনো কিয়রে ন ডাকে, একমাত্র আল্লাহরে ডাকে। তার মানে শিরিক গুনাহ ন গরে। এন্দিল্লা শিরিক গুনাহ ন গরে দে অইলে আল্লাহ ছাড়া হনো কিয়রে সইজদা ন দে, মাজারত সইজদা ন দে, মেরে মোহতরম দোস্ত বুজুর্গ। একমাত্র আল্লাহ তাআলারে সইজদা গইজ্জে দে ইয়ানর উসিলায় আল্লাহ পাক রব্বুল আলামিনে এ মুসলমানর মাইয়াফুয়া মরতফুয়া ইন বেগ্গুনরে আল্লাহ তাআলার কুদরতর বুকর ভিতরে বলে জাগার ব্যবস্থা গরি দিয়ে, আলহামদুলিল্লাহ। 8 নম্বর, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, والذين لا يدعون مع الله إلها آخر ولا يقتلون النفس التي حرم الله إلا بالحق। ও দুনিয়ার মুসলমান অল, নাহক হনো মানুষরে যদি কতল ন গরি দে অইলে, কতল গইজ্জে হক্কর তুররে শরীয়তর মসলা অনুযায়ী সরকারি মসলারে সামনে রাখিয়রে ইসলামী হুকুমত জারি গরি ফারে দে অইলে ভালা কথা। আর না হয় নাহক যদি হনো মানুষ যদি হনো মানুষরে যদি কতল গরি ফেলায়, হত্যা গরি ফেলায়, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, যিবা হত্যা গইজ্জে, যিবা কতল গইজ্জে, এ মানুষ ইবারে বলে আল্লাহ পাক রব্বুল আলামিন আল্লাহর কুদরতর বুকর ভিতরে জাগার ব্যবস্থা ন গরিবো। হনো মানুষ যদি বিনা দোষে মানুষ যদি কতল ন গরে দে অইলে, কতল গইল্লে সরাসরি অনুযায়ী কতল গইজ্জে দে অইলে, আল্লাহ তাআলা এ বান্দি ইবারে, বান্দা ইবারে আল্লাহ তাআলার কুদরতর বুকর ভিতরে জাগা মিলাই দিবো, আলহামদুলিল্লাহ। এরপরে 9 নম্বর, মেরে মোহতরম দোস্ত বুজুর্গ, ولا يقتلون النفس التي حرم الله إلا بالحق ولا يزنون। ও পর্দানশীন মা বোনাইন, 9 নম্বর আমল কি অইত ফারে নে? হনো মুসলমানর মাইয়াফুয়া মরতফুয়া যদি জেনা ন গরে দে অইলে, জেনার ধারে হাছে ন যা, জেনার গুনাত্তু হেফাজত থাইক্কে দে অইলে, যে জেনার গুনার সম্পর্কে আল্লাহ তাআলা কোরআনে কারিমর মধ্যে আয়াত দি অনরে তালিম দিয়ে, জেনা গইজ্জে দে, ইবা যদি আবিয়াতা অ দে অইলে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ইবারে 100 বেত মারিবল্লা হইয়ে। শরীয়তর মসলা অনুযায়ী ইবাত্তুন 100 বেত হা ফরিবো, 100 বাড়ি হা ফরিবো। বিয়াতা অ দে অইলে মাইয়াফুয়া অইলে অক, মরতফুয়া অইলে অক, বিয়াতা অ দে অইলে ইবারে ফাত্তর মারি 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 ফেলাইতে হইয়ে, নাউজুবিল্লাহ। এন্দিল্লা কঠিন শাস্তির ব্যবস্থা রাইক্কে দে, এ জেনার আমল ইয়ানত্তু যদি হনো মাইয়াফুয়া মরতফুয়া বাঁচি থাকি ফাইজ্জে দে অইলে, আল্লাহ তাআলা ইতারারে বলে আল্লাহ তাআলার কুদরতর বুকর ভিতরে জাগা মিলাই দিয়ে, আলহামদুলিল্লাহ। হওয়ান অইয়ে দিয়া? নওয়ান, খেয়াল গইজ্জন। 1 নম্বর, জমিনত্তু আঁড়িবার সময় মাঝে নম্রতার সাথে আঁড়ন। কি ন দেহন? পাওয়ার ন দেহন, সৌন্দর্য ন দেহন। 2 নম্বর, জাহেল মানুষ অক্কলরে ঠান্ডা শব্দ দিয়রে কি দন? জোয়াব দন। সালামত শব্দ লইয়রে, শান্তির শব্দ লই জোয়াব দন। 3 নম্বর, রাতিয়া কি ফরন? তাহাজ্জুদ নামাজ ফরন। 4 নম্বর, জাহান্নামর অইনত্তু কি চন? ফানা চন। 5 নম্বর, আল্লাহর রাস্তার মাঝে খরচ গইত্তে অথবা যে হনো জাগার মাঝে সম্পদ খরচ গইত্তে সম্পদর মাঝে কি ন গরন, খরচ গরিবার সময় মাঝে বেশি খরচ গরি ন ফেলন, এসরাফ ন গরন। এরপর যাইয়েরে 6 নম্বরর মাঝে আল্লাহর রাস্তার মাঝে খরচ গরের, খরচ গরিবার সময় মাঝে কি ন গরন, চিটিঙ্গাগিরি ন গরন, বখিলাতি ন গরন। উগ্গুয়া আছে দে গরের ঠিক আছে, খরচ গইত্তে গইত্তে লিমিটর বাইরে খরচ গরি ফেলার। সম্পদর বিয়াই গরের, যেডে 500 টিঁয়া খরচ গরিলে যাগই, এডে 1000 টিঁয়া নষ্ট গরি ফেলার। আর যেডে 500 টিঁয়া খরচ গরা ফরের, এডে 10 টিঁয়া গরের, চিটিঙ্গা গরের। এরপরে 7 নম্বর, গায়রুল্লাহরে ন ডাকন, একমাত্র হারে ডাকন? 8 নম্বরর মাঝে নাহক কি ন গরন? কতল ন গরন। কতল গইল্লে কিয়রে? হক্কররে। 9 নম্বরর মাঝে কি ন গরন? জেনার গুনা ন গরন, জেনার ডাক ন দন, জেনার মিক্কা মুতাওয়াজ্জে ন অন, জেনার গুনা ন গরন। এরপরে মেরা মোহতারাম দোস্ত বুজুর্গ, 10 নম্বরর মাঝে ফরমার, والذين لا يشهدون الزور। ও ফর্দানশীন মা বোনাইন অল, মেরা মুহতরম দোস্ত বুজুর্গ, বহু মানুষ অল মিছা হতা হদ্দে মিছার ফক্কপাতিত্ব গরে, বহু মানুষ অল দুনিয়ার জমিনর মাঝে মিছা সাক্ষী দিয়রে গম মানুষর দিলর মাঝে বেথা দে, গম মানুষরে এন্দিল্লা আসামি বানা। হনো হনো জাগার মাঝে যিবা নির্দোষ ইবারে দোষী বানাই ফেলা, মিছা সাক্ষী দিয়রে গম মানুষরে ফইজ্জন্ত ফেঁচত ফেলার, ফেঁচত ফেলার। এন্দিল্লা, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, এন্দিল্লা 10 নম্বরর মধ্যে যদি হনো মানুষ যদি মিছা সাক্ষী ন দে দে অইলে, মিছার সাক্ষী, মিছার ফক্কপাতিত্ব ন গরে দে অইলে, আল্লাহ তাআলা এ বান্দা-বান্দি ইবারে বলে আল্লাহর কুদরতর বুকর ভিতরে জাগা দিবো। আলহামদুলিল্লাহ। 10 নম্বর কি যে? মিছা গোয়া ন দন, মিছার আশ্রয় ন লন, মিছার ফক্কপাতিত্ব ন গরন। এক্কান মিছা হতায় সৌদির কিচ্ছার মতো এতে ফুরাইবো দে। আঁরা গুরা থাইতে হেফজহানা শুরু গইত্তাম, মাদ্রাসা শুরু গইত্তাম দে, ইয়ে হড়ে গিয়ে যান হইলে, "হুজুর, আঁত্তুন অসুখ অইল্যে।" এবার হয়তো তার মারত্তু আই হওয়া ফরিবো। ইয়াত্তু অসুখ অইল্যে ন, মারে দেখো দে, "মা, আঁর বেশিমার এক্কা অসুখ অইয়ে হইছে না।" তইলে ইয়া মার মনত্তু আই এক্কান হইয়ে মিছা হতা, মারেও মিছা বানাইয়া। মায়ে হদ্দে, "আঁই ন যাই, মাইয়াফোয়া মানুষ, তুঁই যঅ না।" হদ্দে, "আঁই মিছা হতা হই ন ফাইজ্জুম।" "আমার ফোয়া বাঁচাইবল্লা হনো সময় মিছা হতা হওয়া ফরে, যঅ, আঁর ফত্তু অসুখ অইল গই।" তইলে ইয়া, ইবারে মিছা বাঁচাইয়া। তহন আবার সাবা হদ্দে, "তোত্তু অসুখ অইলে ফোয়াইন ন দেখে, ইতা আগে ফোয়াইন বানাই ফেলাই, হদ্দে হুজুর ফুসার গইল্লে আঁত্তু অসুখ অইয়ে।" তইলে হেফজহানার টিঁয়া বেগ্গুনর মিছা বাঁচাই ফেলাই। এক্কান মিছায়ে টাইনতে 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 একেবারে সৌদির কিচ্ছা বানাই ফেলাই। এতল্লা মেরা মুহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, মিছার সাক্ষী ন দিবা, মিছার আশ্রয় ন লইবা। এ মিছার আশ্রয় লদ্দে অইলে আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, হনো মানুষ যদি মিছা হতার আশ্রয় লদ্দে অইলে, মিছা সাক্ষী দেদ্দে অইলে, মিছা হতা হদ্দে অইলে, আল্লাহ তাআলার লানত বলে মানুষ ইনর উঅরে বেজার থাকিবো, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান অল, আল্লাহর রহমতর আশা লই জীবন হারান, মসজিদর ভিতরে অলিমার সময় হয়, اللهم افتح لي أبواب رحمتك। আয় আল্লাহ, আল্লাহ বুলিয়রে রহমতর দরজা খুলি দঅ না। অনর রহমত লইয়রে যেন আঁই অনর ঘরর মধ্যে কামেল ভাবে এবাদত গরি, নমাজ ফরি, রুমত যাই ঘুম যাইত ফারি। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই এদ্দনে আল্লাহর দরবারর মধ্যে যদি কামেল ভাবে যদি এবাদত গরিয়রে ঘুম যাইবল্লা চাইদ্দে অইলে, আঁই এদ্দনত্তুন আল্লাহর রহমতর আশা গরা ফরিবো, লানতত্তুন আঁই এদ্দনত্তুন বাঁচা ফরিবো। এ মিছা সাক্ষী, মিছা হতার হারনে বান্দা-বান্দির উঅরে বলে আল্লাহ তাআলা লানত বেজার থাকে, নাউজুবিল্লাহ। এতল্লা হদ্দে 10 নম্বরর মাঝে, والذين لا يشهدون الزور। 10 নম্বরর মধ্যে মিছার ফক্কপাতিত্ব ন গরে, মিছার সাক্ষী ন দে, মিছার আশ্রয় ন লদ্দে অইলে আল্লাহ তাআলা ওই বান্দা-বান্দি ইবারে আল্লাহর কুদরতর বুকর মাঝে জাগা দিবো, আলহামদুলিল্লাহ। হ নম্বর গিয়ে দিয়া? 10 নম্বর। এরফরে মেরা মুহতরম দোস্ত বুজুর্গ, 11 নম্বরর মাঝে ফরমার, وإذا مروا باللغو مروا كراما। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, হনো জাগার মাঝে যেন্দিল্লা নাচ গানর অনুষ্ঠান গইজ্জে দে দেহা যার। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, হনো জাগার মাঝে নাজায়েজ তরিকা লইয়রে অনুষ্ঠান গইজ্জে দে দেহা যার, হারাপ মজলিস দেহা যার, এ হারাপ মজলিসর সামনেত্তুন আঁডি যাইবার সময় চকরে লড়াচড়া ন গরে, মজলিসর মিক্কা নজর ন দে। আঁই এদ্দনর ভিতরে এন মানুষ আছে, ইমানদার দাওয়া গরির, মসজিদর মাঝে ইনর বিরোধিতা আওয়াজ তুলির, মাইকর মাঝে ইনর বিরোধিতা আওয়াজ তুলির, নাচ গানর বিরোধিতা হতা হর, ফুটবল খেলার বিরোধিতা হতা হর, যেডে হয়েক্কান বড় বড় গুনাহ শামিল অনর হারনে আঁই এদ্দনত্তুন মুফতিয়ানে কেরাম অক্কল বাইদ্য অইয়েরে হারাপ হারাম হইয়েরে ফতোয়া দিবাল্লা বলা জুরি দিয়া ফরের। এহতাল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, এন্দিল্লা নাজায়েজ হইয়েরে মুখ দিয়রে বাইর গরের, কিন্তু ফুটবল খেলার ময়দানর ঢাহত্তুন আঁডি যাইতে এক নজর ন দিদ্দে অইলে মন শান্তি ন। কেন মানুষ ওয়াজ গরেদ্দে ফুটবল খেলার এডে ন যাইয়ো, হদে এডে সতর দেহা যা, মারামারি অ, সিনাত বল বাজা, মাথার মাঝে বল বাজা, হারাহারি খেলা, নামাজ ন ফরে, জোহরর নামাজ, আসরর নামাজ, মগরিবর নামাজ নষ্ট। এন্দিল্লা ডঁর ডঁর বড় বড় কবিরা গুনার মাঝে শামিল অওয়া ফরে, এতল্লা হদে তোঁয়ারা ফুটবল খেলাত ন যাইয়ো। আর যিবা ন যাইতো হর, ইবা রাইত্যা বই বই মোবাইলর মাঝে আর্জেন্টিনা, নেইমার, মেসির ফুটবল খেলা চা। বয়ান গইত্তে ডঁর ডঁর গরি গরে, আধা রাইত্যা উডিয়েরে নিজে মাঝে কি চার? ফুটবল খেলা চার। এন্দিল্লা ন মেরা মোহতারাম দোস্ত বুজুর্গ। আল্লাহ তাআলা আয়াতের মধ্যে ফরমার, "وإذا مروا باللغو مروا كراما।" ও বান্দা, নাচ গানর অনুষ্ঠান দেহা যার, ফুটবল খেলার ময়দান দেহা যার, টেলিভিশনত দেহা যার, মোবাইলত দেহা যার, মাঠর মাঝে খেলাদ্দে দেহা যার, নাচ গান গরেদ্দে দেহা যার, জাগা ইয়ানত্তুন ভদ্রতার সহিত চলি যাইবা, এদিক সেদিক চোখ ফিরাইয়েরে ন চাইবা। অনর চোখরে আল্লাহর নবীর চোখর মতো মিক্কা গরি গরিয়েরে আঁডিয়েরে চলি যাইবা গই। ও বান্দা, আল্লাহ হদ্দে আল্লাহ তাআলার কুদরতর বুকর ভিতরে বান্দা ইবারে জাগা দিয়ে, আলহামদুলিল্লাহ। হ নম্বর কি দিয়া? 11 নম্বর, আর হউয়ান আছে? আর দিয়ান, 12 নম্বর দে 13 নম্বর। এরপরে 12 নম্বর ফরমার, والذين إذا ذكروا بآيات ربهم لم يخروا عليها صما وعميانا। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হনো হনো সময় আঁই দনর হানর মাঝে মাইকর আওয়াজ আয়ের, কোরআনের আওয়াজ আয়ের, মাহফিলর আওয়াজ আয়ের, আজানের আওয়াজ আয়ের, মেরা মোহতারাম দোস্ত বুজুর্গ। আল্লাহ দে আল্লাহ রসুলর বয়ান গরেদ্দে, জন্নত জাহান্নামর হতা হদ্দে, আঁর হানর মাঝে আওয়াজ আয়ের। আসরর আজান দেদ্দে, আঁর হানর মাঝে আওয়াজ আয়ের। মগরিবর আজান দেদ্দে, এশারর নমাজর আজান দেদ্দে, আঁর হানর মাঝে আওয়াজ আয়ের। ও দুনিয়ার মুসলমান, তবলিগি সাথী অল বারবার তবলিগত যাইবল্লা দাওয়াত দের, আঁর হানর মাঝে আওয়াজ আয়ের। আঁই ফুনি বাদিও ন ফুনে ফান গরিয়রে চলি যার গই দে অইলে, আজান ফুননর ফরিও ন ফুনে ফান গরি যদি বাজারর মিক্কা কদম দে ফেলাই দে অইলে, ও দুনিয়ার মুসলমান, আল্লাহ তাআলার কুদরতর বুকর ভিতরে আঁই দনল্লাই জাগা নাই। কিন্তু আল্লাহ তাআলা ফরমান, والذين إذا ذكروا بآيات ربهم لم يخروا عليها صما وعميانا। ও দুনিয়ার মুসলমান, আল্লাহর আওয়াজ ফুননর ফরে, আল্লাহর ডাক ফুননর ফরে, কোরআনর আওয়াজ, হাদিসর আওয়াজ ফুননর ফরে, বোকা মাইনষর ডিক্কা, নাফাইঙ্গা মানুষর ডিক্কা, আঁধা মানুষর ডিক্কা গরিয়রে চলি ন যা। হান আছে দে মাইনষর মতো গরিয়রে ফুনি ফেলায়, আর চোখ আছে দে মাইনষর মতো গরিয়রে দেকি ফেলায়। আর এন্দিল্লা নাফাং নয়, ফুইন্নে দে মানুষর মতো গরিয়রে ফুনি ফেলায়, দেইক্কে দে মানুষর মতো গরিয়রে দেকি ফেলায়। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, দেকিয়রে সাড়া দিয়ে, ফুনিয়রে সাড়া দিয়ে, ন ফুনে ফান গরিয়রে চলি ন যা। আজান ফুননর সাথে সাথে মসজিদত আগিয়ে, তবলিগর দাওয়াত ফুননর সাথে সাথে মশওয়ারাত আগিয়ে, তবলিগত বাইরে গিয়ে, এন্দিল্লা আমল ইয়ান যদি থাকে দে অইলে, আল্লাহর নেক দাওয়াত ফুননর ফরে আঁধা ন বনে, নাফাং ন বনে, এহতল্লাই এ বান্দাবন্দি ইবারে আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা দিবো, আলহামদুলিল্লাহ। হ কিসিম গিয়ে দিয়া? ইয়ারা আজান ফুনি বাদে ন ফুনো ফান গরি বাজার যার গই দিয়া। আজান ফুনি বাদে ন ফুনো ফান গরি কম্বলর তলে ঘুম যাই থাক্কি দে। তে আল্লাহর কুদরতর বুকর ভিতরে কেনগরি জাগা ফাইবান? এরফরে 13 নম্বর ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, والذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, হনো মানুষ আল্লাহর দরবারর মধ্যে দোয়া গরে, ربنا هب لنا من أزواجنا وذرياتنا قرة أعين। আয় আল্লাহ, আঁর এগানা গুষ্টি অলর ফক্কত্তুন আল্লাহ, আয় আল্লাহ, আঁর বিবিয়াইন্দর ফক্কত্তুন আল্লাহ, আঁরে উগ্গুয়া এন চক্ষু ঠান্ডা ফান, চোখ ঠান্ডা ফান, দিল ঠান্ডা ফান, অনে উগ্গুয়া নিয়ামত দান গরো। মাইয়াফুয়াইন্দে দোয়া গরের, আয় আল্লাহ, আঁর ফ্যামিলির ভিতরত্তুন, সমাজর ভিতরত্তুন, আঁর জামাইর ভিতরত্তুন এন উগ্গুয়া সন্তান, এন উগ্গুয়া নেককার আওলাদ দুনিয়ার জমিনর মাঝে দান গরো, যিবার মিক্কা তাকাইলে আঁর দিল্লান শান্তি অ, মন ঠান্ডা অ, কলব ঠান্ডা অ। নেককার ফুয়াইন্দল্লা দোয়া গরন। নেককার ফুয়াইন্দল্লা দোয়া গরন, মায়ে বাফে নেককার ফুজিয়াইন্দল্লা দোয়া গরন। আরো কি হঅ? واجعلنا للمتقين إماما। আয় আল্লাহ, আঁরে ফাসেক অলর ইমাম বানাইবা দে ন, মুত্তাকি মানুষ অক্কলর আঁরে এক্কা লিডার বানাই দঅ। আয় আল্লাহ, আঁই নাচ গান গরেদ্দে ইতারার লিডার বইন্যুম দে ন। গান গরেদ্দে ইতারার লিডার বইন্যুম দে ন। শরীয়তর মুখালফতি আমল গরেদ্দে ইতারার লিডার বইন্যুম দে ন। আয় আল্লাহ, আঁরে এক্কা মুত্তাকি অক্কলর লিডার বানাই দঅ আল্লাহ, মুসল্লিনে কেরাম অক্কলর ইমাম বানাই দঅ, হঅ দে সুবহানাল্লাহ। আয় আল্লাহ, আঁর ফ্যামিলির ভিতরত্তুন নেককার সন্তান তৈয়ার গরি দঅ। আয় আল্লাহ, আঁরে নেককার সন্তান দঅ, আঁর ফ্যামিলির ভিতরত্তুন, আঁর জামাইর ভিতরত্তুন, আঁর বউঅর ভিতরত্তুন আল্লাহ। আয় আল্লাহ, আঁরে আরো মুত্তাকি অক্কলর ইমাম বানঅ। এই দোয়াগান যদি হনো মানুষ যদি বারবার গরাত থাকে দে অইলে, এই 13 নম্বর আমল ইয়ানর উসিলা লই আল্লাহ তাআলা এই বান্দা ইবারে আল্লাহর কুদরতর বুকর ভিতরে জাগা দিবো, আলহামদুলিল্লাহ। হ কিসিম অই গিয়ে যে? 13 কিসিম অই গিয়ে। আবার শুরুত্তুন আজাইরা দিম নে? 1 নম্বর। জি। বেগ্গুন তো ফরে যারগই, দুই একজনে শিখে দে, বেগ্গুন তো ফরে যারগই। এক্কান ওয়াজ শুনিবার সময় কোরআনি ওয়াজ, হাদিসর ওয়াজ, নসিহত গইল্লে, আর একজনরে আঁই ফুনাই দিয়ুম দে, আর একজনরে আমল দিয়ুম দে, শিক্ষা দিয়ুম দে, এনে তো ফুনিবান। তহন যেহানর মাঝে বইবা আস্তে আস্তে। 1 নম্বর কি গরন যে? 1 নম্বরর মাঝে আঁড়িতে নরমতার সাথে আঁড়ন, ফখর ন দাহন। 2 নম্বর, জাহিল অক্কলরে জাহিলি তরিকা লইয়েরে কি ন দন? জোয়াব ন দন, সালামতর তরিকা লই জোয়াব দন। ফাইজ্জম নে ইনশাআল্লাহ? নাকি এতে হান ফাড়া সা হাতে ফিলে গরি দে ফেলাইবা? 3 নম্বর, তাহাজ্জুদ নামাজ ফরন বেশি বেশি। 4 নম্বর, জাহান্নামর অইনত্তু কি চন? 5 নম্বরর মাঝে বেকার হরচ ন গরন। 6 নম্বরর মাঝে হরচ গইত্তে বখিলাতি ন গরন। 7 নম্বরর মাঝে গায়রুল্লাহরে কি ন দন? সইজদা ন গরন। এরফরে যাইয়েরে 8 নম্বরর মাঝে কি ন গরন? 8 নম্বরত কি ন গরন? বিনা দোষে কতল ন গরন, কসুর ছাড়া কতল ন গরন। 9 নম্বরর মাঝে কি ন গরন? জেনা ন গরন। 10 নম্বরর মাঝে মিছা সাক্ষী ন দন, মিছার পক্ষপাতিত্ব ন গরন। 11 নম্বরর মাঝে আঁড়ি যাইবার সময় নাচ গানর টালত্তুন আঁড়ি যাইবার সময় ভদ্রতার সাথে আঁড়ি যন গই, এক্কে এক্কে ফিরি ন চন। অদে হনিক্কা ন দেকের ফাল্লা এক্কে চাই না। মানুষ তো এডে ঝামেলার মাঝে এহন ইতে গিয়া কে হঅ দে বয়ান গরি ফেলাইয়ে দে, আমির সাফে, মৌলানা সাফে বয়ান গরি ফেলাইয়ে দে, ইন হারাম, হারাম এন হইয়ে, হারাম, হারাম হইয়েরে, আসিক মিয়া যাইতে চোগর কুন দি এক্কা গরি মন্নান শান্তি অইবো লাগে এক নজর চা। এন্দিলা নজর ইবা ন দন। হাদিসের মধ্যে আছে, মানুষত্তু তাকত থাকে দে অইলে, শক্তি থাকে দে অইলে, من رأى منكم منكرا فليغيره بيده। অনর হাতর তাকত থাকে দে অইলে হাত দিয়েরে বন্ধ গরিবা। হাতর তাকত ন থাকে দে অইলে, فإن لم يستطع فبلسانه। তোঁয়ার মুখ দিয়েরে বন্ধ গরিবা, এহন মুখ দিয়ে বন্ধ গরি ন ফারো, আত দিয়ে বন্ধ গরি ন ফারো, ফোয়াইন্দর গলা আরো ডঁর অই গিয়ে, আত আরো বড় অই গিয়ে, মাইত্তো আইয়ের বাফরে, মুখ দি হইলে আরো হয়েক্কান বাড়াই হঅ। فإن لم يستطع فبقلبه وذلك أضعف الإيمان। এব্বা ন ফাইল্লে হম আজ কম কি গরিবা? মনে মনে বুরা মনে গরিবা। ইন হারাপ জিনিস, ইন নাজায়েজ জিনিস, ইন ইক্কা কেন আঁই চাইয়ুমা, ইক্কা কেন আঁই যাইয়ুমা, আঁর হতা ন ফুনিদ্দে অইলে, তাইলে আঁর হতা ন ফুনদ্দে অইলে আঁত্তু ইক্কা যনর লায়েক নাই, আঁর রাস্তা দি আঁই সোজা যাইগি। ভদ্রতার সহিত। ইমানের একেবারে শেষ দরজা। হ নম্বর গিয়ে দিয়া? 11 নম্বর গিয়ে। 12 নম্বরর মাঝে নেক আমলর দাওয়াত ফুনিয়রে ন ফুনো ফান গরি, ন ফুনো ফান গরিয়রে ন থাকন আর কি। নেক আমলর দাওয়াত ফুনিয়রে কেন গরন? সাড়া দন, সাড়া দন। নেক আমলর দাওয়াত ফুইন্নন দে ইয়ানর সাড়া দন। তবলিগর সাড়া দিবান, কি হঅ দে, নামাজর সাড়া দিবান, নেক আমলর সাড়া দিবান, সদকা হায়রাত গরনর মাঝে সাড়া দিবান। এব্বার হইনি আর মান নিজামত বই থাইক্কে। অদে মসজিদর মাঝে উগ্গা ফ্যান লাগের, হনিক্কা ফ্যান দঅ না। নিজামত আর মাথা এক্কা তো আর ন তুলি, এক্কা থাকি। ন ফুনো ফান গরি থাকি। অত সইতে উগ্গা ফ্যান চাইলে কি ফারিবো? দিত ফারিবো। উগ্গা জায়নামাজ ফাইলে দিত ফারিবো, সদকায়ে জারিয়া। কিন্তু মাথা এম্মিক্কা গরি থাকি গিয়ে দে, ইদে ন দিয়েরে আর জনরে দিয়া বাদ। দাওয়াত ফাইয়েরে নাকি ন ফা? ফাইয়েরে এহন কেন গরি থাক্কে দে, ন ফা ফান গরি থাক্কে দে। এরফর যাইয়েরে 13 নম্বর, নেককার ফুজ্জিয়ান অক্কলল্লা কি গরন? দোয়া গরন। আর নেক মানুষ অক্কলর ইমাম অইবল্লা দোয়া গরিবা। হারাম মানুষ অক্কলর সর্দার অইবল্লা দোয়া ন গরিবা। হারাম মানুষ অক্কলর লিডার অইবল্লা দোয়া ন গরিবা। নেককার মানুষ অক্কলর লিডার অইবল্লা দোয়া গরিবা। হদে ইদুন অই ফায়দা কি অইবো? أولئك يجزون الغرفة بما صبروا ويلقون فيها تحية وسلاما خالدين فيها حسنت مستقرا ومقاما. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, লাভ ছাড়া হনো আমল নাই। আল্লায়ে লাভ দেহাই দে দে, ও দুনিয়ার মুসলমান, সবর গরিয়রে তুই মানুষ অলরে এন্দিল্লা খারাপ শব্দ ন হস, সবর গরিয়রে, শান্তি গরিয়রে, আঁসি মুখিয়রে জোয়াব দিয়স, সবর গরিয়রে রাতিয়া উড়িতে মন ন হ, বলাজুরি উড়িয়রে তাহাজ্জুদর নামাজ ফইজ্জস, তত্তুন ফইসা থাকিলেও অহংকার দেহাইবল্লা মনে হয়, হুন্ডা লইয়েরে হুঁত গরি চলিবল্লা মনে হয়, কিন্তু তুই ফখর ন দেহস, আরেকজনর গরিবর ফুজ্জিয়াইন অক্কলর চোগর ফানি ঝরিবা, মন ছোড়ো গরিবা হয়, হুন্ডা ব্যবহার ন গরস, নিজে নিজে ছোড়ো বনিয়রে চইল্লস, জাহান্নামর অইনত্তুন ফানা চায়স, তোর ভিতরে আমল আছে দে কিন্তু ইন লইয়েরে জাহান্নামর অইনত্তুন ফানা ন চাইলে ফাইত্যে, তারফরেও তুই সবর গরিয়রে জাহান্নামর অইনত্তুন ফানা চায়স। এভাবে আর এক্কান আমলর ফিছনে সবর আছে, এ সবর গইজ্জে দে ইয়ানল্লাই আল্লাহ তাআলা এ বান্দা বান্দিনরে বলে এন উগ্গা গুরফা দিবো জান্নাতর ভিতরে, যে গুরফা শুধুমাত্র একদিন্না ন, দুদিন্না ন, একেবারে স্থায়ীভাবে আল্লাহ তাআলা বলে কুদরতর মাধ্যমে রেজিস্ট্রেশন গরাই দিবো। সুবহানাল্লাহ। এন উগ্গা কামরা, তার মানে জান্নাতর এন এক্কান টুকরা। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, অনরে জান্নাতর এন এক্কান জাগার মালিক বানাই দিবো। এরফরে আর জাগা ইয়ানর মিলকিয়ত হনোদিন নষ্ট অইতো ন, হনো কিয়ে জাগা ইয়ানর মিলকিয়ত অনত্তুন হারি ফাইত্যো ন। এন্দিল্লা এক্কান শান্তির জাগা, শান্তির গুরফা দিবো। শুধু গুরফা দিবো দে ন, আল্লাহ পাক রব্বুল আলামিন বলে মাঝে মাঝে তোঁয়ারারে সালামর হতা হইবো, আলহামদুলিল্লাহ। আহ্বান জানাইবো, মারহাবা জানাইবো আল্লাহ তাআলা। হদে হুজুর, আঁরার আমলর মিক্কা চাইলে আঁরার ভিতরে 13ওয়ানত্তু এক্কানও নাই। 13ওয়ানর ভিতরে এক্কানও নাই। নরমতার সাথে আঁডন ইয়ানও নাই। ফাইল্লে সিনা ফুলাইয়ুম, বলাজুরি গরিয়রে, ডাইক টাইক গরিয়রে, ফুরা ফুলাই আঁডিবল্লা, মানে কি বউত কি কি গরদ্দে আছে, জিম গরদ্দে আছে। যুদ্ধর ময়দানে যে যুদ্ধ গরিবল্লা নয়, দেশ লইবল্লা নয়, সুন্দর বডি সুন্দর দেহাইবল্লা বউত কিয়ে জিম গরি গরি নিজর শরীলরে ফুলায়, অহংকারর মাধ্যমে আঁডিবল্লা মানুষ অক্কলে নিজর শরীলরে তাজা গরদ্দে আছে। তইলে আঁরার ভিতরে নরমতার সিফতও নাই। জাহেল মানুষরে শান্তির সাথে জোয়াব দঅনর সিফতও আঁরার ভিতরে নাই। ফোঁয়াইত্তে উডি তাহাজ্জুদ নামাজ ফরনর সিফতও আঁরার ভিতরে নাই। জাহান্নামর অইনত্তুন ফানা চঅনর সিফতও আঁরার ভিতরে নাই। হরচ গইল্লে চাই চিতে হরচ গরনর সিফতও আঁরার ভিতরে নাই। এরফরে যাইয়েরে হরচ গরিবার সময় মাঝে আল্লার রাস্তার মাঝে মন খুলা গরিয়রে হরচ গরনর সিফতও আঁরার ভিতরে নাই, চিটিঙ্গা সিফত আছে, ছাড়ি সিফত আছে। এরফরে মাঝে মাঝে যাইয়েরে আঁরা গায়রুল্লাহরে সইজদা দি, নাউজুবিল্লাহ, মাজারত্তু কিছু চাই। আল্লাহ ফালইয়া দে ইয়ান মাঝে মাঝে ভুলি যাইয়েরে আঁরা মানুষরে মানুষ ফালইয়া বুলি মনে গরি, মানুষ হাবইয়া মনে গরি। হনো হনো সময় বন্দা গরিবি অইতে অইতে মানুষর হাঁছে আত টাইনতে টাইনতে ইবা কুফরির দরজাত যাগই, নাউজুবিল্লাহ মিন জালিক। দে দে হনে? আল্লাহ হদ্দে, "وإذا سألك عبادي عني فإني قريب।" বন্দা আঁত্তু চাদ্দে অইলে আঁই দিম দে, আঁই হাঁছে বন্দা ইবার লই। এহন আঁরা চাইদ্দে মাইনষত্তুন। তইলে এর ভিতরে শিরিকর গন্ধ ফাআ যা না নাকি ফাআ ন যার? গায়রুল্লাহরে ফুজনর গন্ধ ফাআ যা না নাকি ন যার? তইলে আল্লাহরে, এক আল্লাহরে এবাদত গরনর মাঝে আঁরার ভিতরে গফলতি তরি অয়, মাঝে মাঝে শিরকে খফি, শিরকে আকবর, বড় বড় ছোড়ো শিরিক গুনাহ শামিল অয়। এরফরে বিনা দোষে মানুষ কতল গরনর খাহিশাত, মানুষ কতল গরে দে এন্দিল্লা মানুষও আছে। এরফরে জেনাত্তু বাঁচি ন ফারে, জেনা গুনার মাঝে শামিল। এরফরে মিছা হতাত্তু বাঁচি ন ফারে, মিছা সাক্ষীত্তু বাঁচি ন ফারে, মিছার মাঝে শামিল। এরফর নাচ গানর অনুষ্ঠান মিক্কা ন চাই যাই ন ফারে, চাই যা ফরে, এডে গুনাহ সিনর শামিল। এরফরে যাইয়েরে কোরআন এদ্দে হাদিসর হতাবার্তা ফুনি বাদে ন ফুনা ফান গরি থাকনর আমল আছে, গুনাহ ইয়ানর শামিল। আঁরা নেককার ফুজ্জিয়াইন দিলে দোয়া ন গরি, নেক মানুষ অক্কলর ইমাম অইবল্লা দোয়া ন গরি, ব্যতিক্রম আমল ইন আছে। ইন বেগ্গুন থাকিলে মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিন কোরআনে কারীমর মধ্যে ফরমার, إلا من تاب وآمن وعمل عملا صالحا فأولئك يبدل الله سيئاتهم حسنات। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, নৈরাশ ন অইয়ো, অশান্তি ন অইয়ো, ফেরেশানি ন অইয়ো। এ গুনার আমল ইন বেগ্গুন যদি অনর ভিতরে ফা যার দে অইলেও, إلا من تاب وآمن وعمل عملا صالحا। আঁর বন্দা যদি গুনাহ গইত্তে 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 কলব আঁধার অই গিয়ই, এরফরে যদি আল্লাহর উঅরে বিশ্বাস রাখিয়েরে বন্দা যদি আবার আল্লাহর দরবারত তওবা গরে দে অইলে, وعمل عملا صالحا, এরফরে আবার নেক আমল গরে দে অইলে, আল্লাহ তাআলা বন্দা ইবা গইজ্জে দে গুনাহ ইন বেগ্গুন মাফ গরি দিয়েরে, যেদুন মাফ গইজ্জে, ইদুন বলে আল্লাহ তাআলা নেকিয়ে ভরপুর গরি দিবো, আলহামদুলিল্লাহ। বন্দা যেত্তে আল্লাহর দরবারে তওবা গরে, মাফ চা, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, বন্দা আল্লাহর দরবারত তওবা গইজ্জে দে, মাফ চাইয়ে দে ইয়ানল্লাই দুনিয়ার জমিনর মাঝে আঁই এদ্দে অনে বাইক্কা খাতা গরি, এ বাইক্কা খাতার মাঝে আঁই এদ্দে অনে যদি মাস ফুরাই বাদে বেতন দিদ্দে অইলে, বেতন ফাইয়েরে যদি বাইক্কা টিঁয়া উজি ফেলাইদ্দে অইলে, দুয়াইন্না যিবা আছে, ইবায় লেকা ইয়ানরে বুঝনর কুদরত নাই, লেকা ইয়ানত্তুন উগ্গুয়া হালা কলম দিয়েরে দাগ দি দে, হাডা দে, ইবায় ইয়ানরে তুলি লই ফেলাই ন ফারে, ইবায় দাগ ইয়ানরে তুলি লই ফেলাই ন ফারে, ইয়ানরে হাডা দিত ফারে। কিন্তু আল্লাহ তাআলার কুদরতর বাজেটর মধ্যে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হনো মুসলমানর মাইয়াফুয়া মরতফুয়া গইজ্জে দে গুনাত্তু যদি তওবা গরি ফারে দে অইলে, আল্লাহ তাআলা শুধু গুনাহ মাফ গরিবো দে ন, যেদুন গুনাহ মাফ গইজ্জে, ইদুন সওয়াবে বলে আল্লাহ তাআলা ফুরাই দিবো, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল